সন্ধ্যা, সকলকে নমস্কার জানাচ্ছি। ᱡᱚᱦᱟᱨ ᱥᱟᱱᱟᱢ ᱠᱚ, ᱱᱚᱰᱮ ᱦᱮᱡ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱ ᱥᱟᱱᱟᱢ ᱯᱮᱲᱟ ᱠᱚ, ᱢᱟᱨᱟᱝ ᱯᱮᱲᱟ ᱠᱚ ᱡᱚᱦᱟᱨ, ᱟᱨ ᱡᱟᱦᱟᱸᱭ ᱦᱩᱰᱤᱧ ᱠᱚᱫᱚ ᱫᱩᱞᱟᱹᱲ᱾ ট্রাইব টিভির পক্ষ থেকে সকলকে অনেক অনেক স্বাগত। একটা জোরে হাততালি দেব আমরা আপনাদের সবার জন্য, যারা এতক্ষণ ধরে অপেক্ষা করছেন। We are totally honored for your presence, for your patience. Thank you so much. আজ আমরা আছি ট্রাইব টিভির উৎকর্ষ সম্মান 2023-এ। উৎকর্ষ সম্মান তথাকথিত অ্যাওয়ার্ড শো একদমই না। আমরা এটা কোনো সেগমেন্ট ওয়াইজ কোনো অ্যাওয়ার্ড দিচ্ছি না, সেই ঔদ্ধত্য আমাদের একদমই নেই। আমাদের নতুন পথ চলা শুরু। আমরা সবার বলতে পারি আশীর্বাদ এবং সাহচর্য নিয়ে শুরু করতে চাইছি অনেক দূর যাওয়া। তো যারা যাদের রেসপেক্টিভ ফিল্ডে একটা স্বাক্ষর রেখেছেন কাজের মাধ্যমে, তাদের আমরা চেয়েছি আজকে একসাথে থাকতে, রাখতে এবং তাদের সম্মান দিয়ে আমরা নিজেদের সম্মানিত করতে চেয়েছি। আমরা শুরু করছি আজকে ট্রাইব টিভি প্রেজেন্টস উৎকর্ষ সম্মান। প্রদীপ প্রজ্বলন দিয়ে আমরা শুরু করব আজকে আমাদের অনুষ্ঠান। একদম, Tribe TV, first satellite channel for indigenous people, which has started first in the year 2021, 9th August. 9th August একটা বিশেষ দিন, বিশ্ব আদিবাসী দিবস ওই দিন, এবং সেই দিনই ট্রাইব টিভির পথযাত্রা শুরু হয়েছিল ওয়েস্ট বেঙ্গলে, বাংলায়, এবং তারপরে ঝাড়খণ্ড, ওড়িশা, আসামেও ট্রাইব টিভি স্যাটেলাইট চ্যানেল, এবং খুব তাড়াতাড়ি আসছে ত্রিপুরাতে। ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱯᱩᱭᱞᱩ ᱥᱮᱴᱮᱞᱟᱭᱤᱴ ᱪᱮᱱᱮᱞ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱵᱟᱝᱞᱟ, ᱛᱨᱤᱯᱩᱨᱟ, ᱩᱲᱤᱥᱥᱟ, ᱟᱥᱟᱢ, ᱱᱚᱣᱟ ᱠᱚ ᱯᱚᱱᱚᱛ ᱠᱚᱨᱮ ᱱᱤᱛᱚᱜ ᱧᱮᱞᱚᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱱᱚᱣᱟ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱨᱮᱱᱟᱜ ᱟᱨᱦᱚᱸ ᱟᱜᱟᱢ ᱰᱟᱦᱟᱨ ᱡᱟᱛᱮ ᱱᱟᱯᱟᱭ ᱦᱩᱭᱩᱜ ᱢᱟ, ᱚᱱᱟ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱟᱯᱮᱭᱟᱜ ᱜᱚᱲᱚ ᱥᱚᱯᱚᱦᱚᱫ ᱮᱠᱟᱞ ᱜᱮ ᱞᱟᱹᱠᱛᱤ ᱠᱟᱱᱟ᱾ ᱟᱵᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱣᱟᱜ ᱵᱷᱮᱜᱟᱨ ᱟᱹᱨᱤᱪᱟᱹᱞᱤ ᱢᱮᱱᱟᱜ ᱛᱟᱵᱚᱱᱟ, ᱵᱷᱮᱜᱟᱨ ᱞᱟᱹᱭ ᱞᱟᱠᱪᱟᱨ ᱢᱮᱱᱟᱜ ᱛᱟᱵᱚᱱᱟ, ᱵᱷᱮᱜᱟᱨ ᱦᱚᱨᱚᱜ ᱵᱟᱸᱫᱮ ᱦᱚᱸ ᱢᱮᱱᱟᱜ ᱛᱟᱵᱚᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱱᱚᱣᱟ ᱠᱚ ᱩᱫᱩᱜ ᱥᱚᱫᱚᱨ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱟᱹᱨᱥᱤ ᱞᱟᱹᱠᱛᱤ ᱠᱟᱱᱟ, ᱟᱨ ᱚᱱᱟ ᱟᱹᱨᱥᱤ ᱜᱮ ᱠᱟᱱᱟ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ᱾ এরকম মিষ্টি একটা সাঁওতালি ভাষার প্রথম satellite channel tribe TV, ladies and gentlemen, and Tribe TV presents উৎকর্ষ সম্মান 2023 ফার্স্ট এডিশন। ᱮᱠᱟᱞ ᱜᱮ, ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱥᱟᱛᱟᱢ ᱪᱮᱛᱟᱱ ᱨᱮ ᱡᱷᱚᱛᱚ ᱦᱚᱲ ᱢᱟᱹᱱᱮ ᱪᱟᱞ ᱟᱠᱚᱣᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱥᱟᱛᱟᱢ ᱠᱚᱫᱚ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱜᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱟᱠᱚ ᱟᱠᱚᱣᱟᱜ ᱯᱷᱤᱞᱰ ᱨᱮ ᱨᱤᱭᱮᱞ ᱦᱤᱨᱳ ᱠᱟᱱᱟ ᱠᱚ, ᱟᱠᱚ ᱟᱠᱚᱣᱟᱜ ᱯᱷᱤᱞᱰ ᱨᱮ ᱠᱟᱹᱢᱤ ᱤᱫᱤᱭᱮᱫᱟ ᱠᱚ ᱟᱹᱰᱤ ᱱᱟᱯᱟᱭ ᱥᱟᱺᱦᱤᱡ ᱛᱮ, ᱟᱵᱚᱣᱟᱜ ᱥᱟᱶᱛᱟ ᱥᱮ ᱟᱵᱚᱣᱟᱜ ᱫᱤᱥᱚᱢ ᱞᱟᱦᱟ ᱥᱮᱱ ᱠᱚ ᱞᱟᱦᱟ ᱤᱫᱤᱭᱮᱫᱟ, ᱩᱱᱠᱩ ᱢᱟᱹᱱᱮ ᱪᱟᱞ ᱟᱠᱚᱣᱟ ᱱᱚᱣᱟ ᱩᱛᱠᱚᱨᱥᱚ ᱥᱚᱱᱢᱟᱱ ᱛᱟᱞᱟᱛᱮ᱾ People who have excelled in various fields in social, economic, entertainment, education, literature, sports, and had won the hearts of not only Bengal, India, but the entire world. We take the honor on behalf of Tribe TV of honoring them this evening. The entire event is organized by Proyash Communication. Can we have a big round of applause for Proyash Communication? The entire event of today's Utkarsh Samman is powered by Nature Pure Rice Bran Oil. Can we have a big round of applause for our sponsors? আমরা শুরু করছি প্রদীপ প্রজ্বলন অনুষ্ঠান। তার জন্য আমরা বিশেষভাবে অনুরোধ জানাচ্ছি স্টেজে আসার জন্য শুভা প্রসন্ন স্যারকে। একটু জোরে হাততালি হয়ে যাক। স্যার, আপনাকে অনুরোধ করব মঞ্চে আসার জন্য। মিস্টার দেবাশিস সেন স্যারকে একটু মঞ্চে আসার জন্য অনুরোধ করব। We take the honor of inviting Mr. Debashis Sen, sir, to please come up on the stage. Bhaswar Chatterjee প্রথম দিন থেকেই আমাদের চ্যানেলের সাথে আছেন, তাকে বিশেষভাবে অনুরোধ করব স্টেজে আসার জন্য, এই শুভ মুহূর্তে পাশে থাকার জন্য। রীতা দত্ত চক্রবর্তী ভীষণ একজন পছন্দের অভিনেত্রী, তাকেও আমরা অনুরোধ করব একদম স্টেজে আসার জন্য। একটু জোরে হাততালি হয়ে যাক সবাই। এরকম বিশিষ্ট মানুষদের আমরা পাশে পেয়েছি। আমরা বিশেষভাবে অনুরোধ করব স্যার এস কে থারেকে আমাদের সামনে স্টেজে আসার জন্য এবং ট্রাইব টিভির পক্ষ থেকে আমরা অনুরোধ করব দেবযানী ম্যামকে, কাঞ্চন ম্যামকে এবং মিস্টার অরিন্দমকে আমাদের সাথে স্টেজে থাকার জন্য। On behalf of Tribe TV, Jharkhand থেকে সুরেন্দ্র সোরেনকে আমি ইনভাইট করব মঞ্চে। রায়গঞ্জ থেকে অরিন্দম বাবুকে মঞ্চে ইনভাইট করব। কলকাতা থেকে কাঞ্চন কুন্ডাই ম্যামকে, দেবাঞ্জন রয়চৌধুরীকে ইনভাইট করব মঞ্চে এবং সকল দর্শককে অনুরোধ করব একটু জোরে হাততালি দিয়ে এই মুহূর্তটাকে সবার শুভেচ্ছা এবং ভালোবাসায় আমাদের পথ চলা শুরু হবে, সেই আশায় আমরা শুরু করলাম। আগুনের পরশমণি ছোঁয়াও প্রাণে, এ জীবন পূর্ণ করো, এ জীবন পূর্ণ করো দহন দানে। এই সুন্দর মুহূর্তটা আমরা ক্যামেরা বন্দি করে রাখবো। তো আমাদের সকল গেস্ট অফ অনারকে একটু রিকোয়েস্ট করব, আর দর্শক মণ্ডলী যারা বসে আছেন সবাইকে বলবো আরেকবার একটু জোরে হাততালি দিতে। এবং from this moment we begin উৎকর্ষ সম্মান first edition 2023. Thank you so much, sir, ma'am. Kindly take down your seat. এত সুন্দর একটা ইন্ট্রোডাকশন এবং ল্যাম্প লাইটিংয়ের পরে আমরা পরের পোর্শনে যাব এবং কোনো কিছু শুভ শুরু করার আগে আমরা একজনের পুজোটা সবার আগে করি, তিনি হচ্ছে গণেশ মহারাজ। তো গণেশ বন্দনা দিয়ে আমরা শুরু করব আজকে আমাদের opening dance. So I would like to request Ankita Das Chakraborty for a beautiful performance of Ganesh Vandana. Jagannath স্বামী নয়ন পথগামী। A beautiful Odissi performance performed by Ankita. Thank you so much, Ankita, for your beautiful, beautiful performance. জোরে হাততালি হলে ভালো হতো আর কি। আমরা আস্তে আস্তে আমাদের মেন প্রোগ্রামের দিকে এগোনোর চেষ্টা করছি। আমরা উৎকর্ষ সম্মান শুরু করব। তো আমরা বিশেষভাবেই ডেকে নিতে যাচ্ছি সেই নামটি। তার আগে আমরা একটু তার সম্বন্ধে ছোট্ট করে একটু ব্রিফ আমরা দেবো। সবাই তাকে চেনেন, ব্রিফের প্রয়োজন পড়ে না। তাও অনুষ্ঠান শুরু বা সম্মান দেওয়ার আগে আমরা আমাদের একটা ছোট্ট প্রস্তাবনা তার সম্বন্ধে শুরু করে যাচ্ছি। আমরা ম্যাডাম মিনু বুধিয়াকে ডাকবো স্টেজে। Minu Budhia, philanthropist, councillor Minu Budhia is a petite powerhouse, popular columnist and TEDx speaker. Passionate about mental health care and special needs education, Minu ma'am is a founder director of Caring Minds Institute of Mental Health, I Can Fly Institute of Special Needs and Cafe I Can Fly, empowering the specially abled. She is a director at Payton Group and Adlife Fitness and Spa as well. Minu ma'am is also a mental health columnist and has contributed to many leading English, Hindi and Bengali publications. An inspiration for many and a woman of purpose. Every single day she plays a hands on the role across all her social impact initiatives. Involved in every step of the way to ensure the execution of our vision, from strategy to operation, she does it all. A staunch believer in happiness is an inside job and a fitness enthusiast herself. Can we have a big round of applause, সবাই মিলে, for Minu Budhia ma'am? আমরা ম্যামকে সম্মানিত করার জন্য মিস্টার দেবাশিস সিং স্যারকে একটু স্টেজে আসতে অনুরোধ করছি এবং ট্রাইব টিভির পক্ষ থেকে দেবাঞ্জন দাকে আমরা স্টেজে আসতে অনুরোধ করছি। অনুরোধ করছি মঞ্চে আসার জন্য স্যারকে। And here we have the lady of excellence. এবার আপনাদের সকলের কাছ থেকে আমরা শুধু এইটুকুই চাইবো, প্রচুর হাততালি এবং ভালোবাসা এবং ট্রাইব টিভির পক্ষ থেকে আছে মিস্টার দেবাঞ্জন রায়চৌধুরী আর আমাদের সকলের খুব রেসপেক্টেড এবং পছন্দের প্রিয় দেবাশিস সিং স্যার, ম্যাডাম মিনু বুধিয়া। Big round of applause. Tribe TV is absolutely honored to honor you, Minu ma'am. Thank you so much, sir. Please, ma'am, a few words, something. Namaste. So I am honored and humbled to receive this award from Tribe TV. पर जब हम कोई भी अवार्ड को रिसीव करते हैं तो हमारी रिस्पॉन्सिबिलिटी और बढ़ जाती है। धन्यवाद और बहुत बहुत धन्यवाद मेरे को इस अवार्ड के लिए। Thank you. Thank you so much, ma'am. We are totally honored. এরপরে আমরা ডেকে নেব সেই মানুষটিকে, যা আমরা সকলেই খুব তাকে শ্রদ্ধা করি, ভালোবাসি। আজকে নিউ টাউনকে যিনি সত্যি নিউ টাউন করে তুলেছেন, সেই মিস্টার দেবাশিস সেন। সভ্যতার বাড়বাড়ন্তে আজ বড়ই সংকটে সবুজ। নিজেদের অপরাধের মাশুল গুনছি আমরা নিজেরাই। সবুজকে ধ্বংস করেই বিস্তার লাভ করছে সভ্যতা। তার ফলস্বরূপ গোটা বিশ্বকে আমরা উপহার দিচ্ছি খরা, বন্যা, নদী ভাঙন, দূষণ। উষ্ণায়নের জ্বালায় পুড়ছে গোটা বিশ্ব। ক্রুদ্ধ প্রকৃতির করাল গ্রাস থেকে রেহাই পায়নি তিলোত্তমাও। গাছ ও সবুজকে ধ্বংস করে গড়ে ওঠা সভ্যতার প্রতীক হিসেবে চিহ্নিত হাই রাইজ কংক্রিটের জঙ্গলে ঢেকে গিয়েছে শহর কলকাতার আকাশ। প্রাণ খুলে শ্বাস নেওয়ার অবকাশ নেই। সেই জায়গায় কিছুটা ব্যতিক্রমী কলকাতার উপকণ্ঠেই গড়ে ওঠা দেশের অন্যতম স্মার্ট সিটি নিউ টাউন, যেখানে সভ্যতা ও সবুজের সহাবস্থান। দুইয়ের মধ্যে রয়েছে অদ্ভুত সুন্দর ভারসাম্য। আর এই ভারসাম্য রক্ষার ক্ষেত্রে বহু পরিবেশ বান্ধব পদক্ষেপও গ্রহণ করা হয়েছে। তার মধ্যে অন্যতম সঠিক ভূমি রক্ষা ও তার ব্যবহার, পরিকল্পনা, টেকসই গতিশীলতা, কঠিন বর্জ্য ব্যবস্থাপনা, জলের ও নতুন প্রযুক্তির সঠিক ব্যবহার। এর মধ্যে অন্যতম মিয়াওয়াকি ফরেস্ট্রির ভাবনা। এর মাধ্যমে দেশীয় প্রজাতির গাছের সম্ভারে নতুনভাবে সাজিয়ে তোলা হয়েছে এই নতুন শহর নিউ টাউনকে। সবুজের সমারোহে দূষণের মাত্রা কম হওয়ায় এখানে মানুষ প্রাণ খুলে শ্বাস নিতে পারে। তাই অনেকের কাছেই এখন আদর্শ বাসযোগ্য ঠিকানা নিউ টাউন। সেই নিউ টাউনকে সবুজে ভরিয়ে স্মার্ট সিটিতে উন্নত করার শিল্পী বা রূপকার যিনি, তিনি হলেন দেবাশিস সেন। হিডকোর চেয়ারম্যান পদে আসীন হয়ে যিনি নিউ টাউনকে সবুজে রাঙানোর স্বপ্ন দেখেছিলেন, আজ তার সেই স্বপ্ন সার্থক এবং যা আমাদের কাছে অহংকারও বটে। আজও নিরলসভাবে সেই কাজ করে চলেছেন তিনি। সেই অসামান্য অবদানের জন্য দেবাশিস সেন মহাশয়কে সম্মান জানাতে পেরে গর্বিত ট্রাইব টিভি। নিউ টাউনের সমস্ত সৌন্দর্যন, সবুজায়ন যার হাত ধরে বা যার স্বপ্ন দেখা, আমরাও তাকে ভালোবাসতে শুরু করেছি। নিউ টাউনকে কলকাতা আলাদা একটা খণ্ড বা অংশ হিসেবে দেখতে শুরু করেছি। সেই মিস্টার দেবাশিস সেনকে বিশেষভাবে অনুরোধ করব স্টেজে আসার জন্য উৎকর্ষ সম্মান ট্রাইব টিভির জন্য। একটু জোরে হাততালি হয়ে যাক, please, for one and only Mr. Debashis Sen, IAS, Mr. Debashis Sen. Debashis Sen স্যারকে পুরস্কার দেওয়ার জন্য স্টেজে ডাকবো শুভপ্রসন্ন স্যারকে এবং ট্রাইব টিভির পক্ষ থেকে কাঞ্চন ম্যামকে, প্লিজ। আরেকবার এটাই বলতে চাই যে Tribe TV is actually honoured to honour you, sir. একটা জোরে হাত জোরে হাততালি হয়ে যাক সবাই মিলে। দুই মহান পর্যায়ের মানুষ যখন একই ক্ষেত্রে একই জায়গায় দাঁড়িয়ে থাকে আপনাদের সামনে। নমস্কার। এটা খুবই সম্মানের জিনিস, বিশেষত শ্রী শুভপ্রসন্নর হাত থেকে পাওয়া। ট্রাইব টিভিকে অনেক ধন্যবাদ। এই সুযোগে আপনাদের সবাইকে একবার নিউ টাউনে স্বাগত জানিয়ে নিই। এই অনুষ্ঠানটাও এখানে হচ্ছে, সেই জন্য আমি ট্রাইব টিভির কাছে শ্রদ্ধা জানাই এবং খুব ভালো লাগছে যে আপনারা সবাই এসছেন, দেখছেন। আসলে আরও অনেক উন্নতির জায়গা আছে, আপনাদের সকলের পরামর্শ পেলে আরও ভালো হবে। Thank you. এর পরবর্তী পর্যায়ে যাকে আমরা ডেকে নেব স্টেজে, খুব পরিচিত মুখ, সবাই তাকে চিনি, ভালোবাসি, ভাস্বর চ্যাটার্জি। জোরে হাততালি। দীর্ঘদিন ধরেই তাকে আমরা টিভির পর্দায় দেখতে পারি। সেই শুরু জলতরঙ্গ থেকে কনকাঞ্জলির পথ ধরে অনেকটা পথ হেঁটে আসা ভাস্বর, সিনেমা সিরিয়ালে পরিচিত মুখ তার। কিন্তু ভাস্বরের একটা আলাদা পরিচয়, যেটা আমি বিশেষভাবে বলতে চাইবো, ঔপন্যাসিক ভাস্বর চ্যাটার্জি অন্য উপত্যকা। যারা বইটা পড়েছেন তারা জানেন কি অসম্ভব সুন্দর লেখা কাশ্মীরকে নিয়ে, এবং মনে হবে যেন আপনি সত্যি সেই ছবিটা ফুটে উঠছে। বইটা আমি পার্সোনালি পড়েছি, তাই এই স্টেজে আমি বিশেষভাবে thanks জানাবো ভাস্বরকে অসম্ভব সুন্দর লেখার জন্য। ভাস্বরকে পুরস্কৃত করার জন্য আমি শুভাপ্রসন্ন স্যারকে আবার স্টেজে একটু অনুরোধ করবো প্লিজ, এবং ট্রাইব টিভির পক্ষ থেকে দেবযানী ম্যামকে প্লিজ আসতে বলুন স্টেজে একটু। স্যারকে আজকে আমরা বারবার মঞ্চে আমাদের পাশে পাচ্ছি এবং আবদার করেই ডেকে নিচ্ছি। একটু জোরে হাততালি হয়ে যাক স্যারের জন্য। And we are totally honored to have this man with us. Thank you so much, Bhaswar sir, for being with us today. And Tribe TV is honored to honor you. টেলিভিশনের পর্দায় বা বড় পর্দায় আমরা সবসময় দেখি, কিন্তু এখানে মঞ্চে আমরা কিছু কিছু বিশেষ এবং বিখ্যাত পার্টগুলো তুলে ধরেছি। নমস্কার সবাইকে, শুভ সন্ধ্যা। ট্রাইব টিভিকে আমার তরফ থেকে অনেক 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 ধন্যবাদ জানাই আমাকে উৎকর্ষ সম্মানের জন্য বেছে নেওয়ার জন্য। আমি কতটা নিজের জায়গায় সফল হতে পেরেছি জানি না, তবে পুরস্কার সবসময় উৎসাহ জাগায়, উৎসাহ দেয়। তো সেই জন্য আমি ভীষণ খুশি আজকে, বিশেষ করে এখানে সবার মধ্যে এবং শুভাদার হাত থেকে পুরস্কার পেয়ে আমি ভীষণ খুশি। আশা করব আগামী দিনে আমি আপনাদের কখনো হতাশ করব না। আর আরেকটা কথা, যেটা এক্ষুনি উনি বললেন যে আমার নতুন পরিচয় ঔপন্যাসিক। আমি আসলে বরাবরই লিখতে খুবই ভালোবাসি। তো এখন কিছুদিন যাবৎ অভিনয়ের সঙ্গে সঙ্গে লেখায় মন দিয়েছি। তো গত বইমেলাতে আমার একটি বই বেরিয়েছে, একটি উপন্যাস, থ্রিলার, কাশ্মীরের ওপর বেস করা অন্য উপত্যকা। যারা পড়েননি, প্লিজ পড়বেন। লোকে ভালো বলছে, সেজন্যই বলছি পড়তে। আর এছাড়াও ইন the pipeline অনেকগুলো বই আছে যেগুলো লিখছি আমি। তো আশা করব আপনাদের আশীর্বাদ সঙ্গে থাকলে নিশ্চয়ই সেই বইগুলো সফল হবে। Thank you so much. পরবর্তী যে ব্যক্তিত্বকে ডাকবো, ভীষণ পরিচিত, সিরিয়াল সিনেমার সেই ক্রান্তি সিনেমা থেকে শুরু তার যাত্রা। প্রচুর সিরিয়ালে তার মুখ দেখি, কখনো খল চরিত্রে আজকাল বেশি দেখি। মানুষটি ভীষণ ভালো, ভীষণ আন্তরিক মানুষ। নাটক দিয়ে শুরু তার যাত্রা, সেখান থেকে সিরিয়াল, সিনেমা, অনেক অ্যাওয়ার্ড পাওয়া সেই রীতা দত্ত চক্রবর্তী দিদিকে, ভীষণ পছন্দের একজন মানুষকে আবার ডেকে নিচ্ছি স্টেজে। আমরা তাকে উৎকর্ষ সম্মান দিয়ে আমরা সম্মানিত হতে চাই। রীতাদিকে জোরে হাততালি হয়ে যাক সবাই মিলে for one and only Rita Dutta Chakraborty ma'am, who have started her acting career early in 2004 with the Bengali film Kranti. And after that, the journey had never stopped, has Rita Dutta চক্রবর্তীকে অ্যাওয়ার্ড দেওয়ার জন্য ট্রাইব টিভির পক্ষ থেকে ডাকবো সুকন্যা কুণ্ডুকে স্টেজে এবং দেবাশিস সিং স্যারকে এগেন আমরা স্টেজে ডাকবো। তো জোরে হাততালি হয়ে যাক সবাই মিলে। নমস্কার সকলকে। আমি একটু গুটিয়ে থাকা মানুষ, লুকিয়ে থাকা মানুষও বলতে পারেন। কিন্তু আমি এটুকু বুঝতে পারি যে আজকের দিনে, আজকের যুগে দাঁড়িয়ে অন্যকে সম্মান প্রদর্শন করা, এটা একটা বিরাট ব্যাপার। এবং এটা আর একটা প্রমাণ দেয় যে তাঁরা নিজেরাই সম্মানের যোগ্য, তাই হয়তো অন্যকে যেচে ডেকে পাঠিয়ে তাদেরকে সম্মান প্রদান করেন। আমার মনে হয় শিল্প অনুভূতির অনেকগুলো গভীর স্তরকে পেরিয়ে সেখানে পৌঁছানোর কথা, যার গভীরতা অতল। তাই কতটুকু কাজ করতে পারি আমরা জীবনে আমরা জানি না। আমি তো পারিনি, পারবো না হয়তো, কিন্তু তবু তার মধ্যে থেকেও এই যে মাঝে মধ্যে এই ধরনের সংস্থাগুলো আমাদের ডেকে সম্মাননা দেন বা সম্মান প্রদান করেন, আমি সত্যি এর জন্য কৃতজ্ঞ। আমি অন্তর থেকে তাদের ধন্যবাদ জানাই এবং আমি বারবার বলছি যে আমার এই সম্মান পাওয়াটাকে আমি মনে করি তাঁরা যে সম্মানের যোগ্য সেটা তাঁরা প্রমাণ করলেন। আপনারা সকলে ভালো থাকবেন। সামান্য যা কিছু কাজ করি সেটা যে আপনাদের ভালো লাগে সেটুকুই আমার জন্য যথেষ্ট। ধন্যবাদ। অনেকটা অনুপ্রেরণা নিয়ে আমরা এবারে আগে বেরোবো। Thank you, thank you so much, ma'am. আমরা একটু ট্রাইব টিভি সম্বন্ধে আর একটু জেনে নেওয়ার চেষ্টা করবো আর জানবো। মিস্টার অরিন্দম দত্ত ব্যানার্জি, অপারেশনস ম্যানেজারকে আমরা স্টেজে আসতে অনুরোধ করব। ট্রাইব টিভি যেহেতু বিভিন্ন ভাষায় কাজ করছে, বাংলায়, সাঁওতালি ভাষায়, হিন্দিতেও অনেকগুলো কন্টেন্ট বানাচ্ছে, তো অরিন্দমের মুখ থেকে আমরা সেই জার্নিটা একটু ব্রিফিংস পাবো যে কীভাবে ট্রাইব টিভি সেই জার্নিটা ল্যাঙ্গুয়েজ ব্যারিয়ারকে না রেখে, সমস্ত ল্যাঙ্গুয়েজকে মাথায় রেখে কীভাবে কাজ করছেন, সেটা একটু জেনে নেব আমরা অরিন্দম দত্ত ব্যানার্জির কাছ থেকে। Good evening. ଜୁହାର। ନମସ୍କାର। ଏଠି ବହୁତ ଡିଫରେଣ୍ଟ ଲାଙ୍ଗୁଏଜେସରେ ସମସ୍ତେ କହିଛନ୍ତି। ଅଲଦୋ ମୁଁ ବେଙ୍ଗଲୀ, I am born and brought up in Odisha. ସେଇପାଇଁ ଓଡ଼ିଆ ଲାଙ୍ଗୁଏଜଟା ବଢ଼ିଆ ଭାବେ କହିପାରୁଛି, ପଢ଼ିପାରୁଛି, ସବୁ କିଛି। ଟ୍ରାଇବ୍ ଟିଭି ବିଷୟ କହିଲା ବେଲେ ସବୁଠାରୁ ସର୍ବପ୍ରଥମ ଯେଉଁଟା ଆସୁଛି, ଦ ବ୍ରେନ୍ ଚାଇଲ୍ଡ। ଆମେ ସମସ୍ତେ ଆଜି ଭେରିୟସ୍ ଟାଇପ୍ସ ଅଫ୍ ପ୍ରୋଗ୍ରାମ୍ସ ଗୁଡ଼ାକୁ ଆମେ ଭିଜୁଆଲାଇଜ୍ କରୁଛୁ, ଭେରିୟସ୍ ଟାଇପ୍ସ ଅଫ୍ ପ୍ରୋଗ୍ରାମ୍ସ ଗୁଡ଼ାକୁ ଦେଖୁଛୁ, ଜାଣୁଛୁ, ବଟ୍ ସବୁଠାରୁ ଇମ୍ପୋର୍ଟାଣ୍ଟ ହେଉଛି ଆଜି I am really happy enough, I am glad enough, I am honoured to pronounce the word Tribe TV ବିଷୟ ଜର୍ମିନେସନ୍ କାହା ବ୍ରେନ୍ରେ ହେଇଥିଲା? The brain child is Krishna Kalyani. He is the person ଯୋଉ ମାନେ ଯାହା ବିଷୟ ଭାବିଥିଲେ, ଯୋଉ ବ୍ୟାକୱାର୍ଡ ସେକ୍ସନ ଯୋଉଟା ଅଛି, मतलब पिछड़े हुए वर्ग जो है, ତାକୁ କେମିତି ଫରୱାର୍ଡ, ତାକୁ କେମିତି ଆଗକୁ ଟାଣିକି ନେଇକି ଯିବେ। And he is the person, I would convey my heartiest thanks to the person who was the brainchild. And at the same time, ମୁଁ convey କରିବି, like, it started, the program and the channel started in the year 21. So we need your kind cooperation. ଆପଣମାନେ ସମସ୍ତେ ଆମର ଟ୍ରାଇବ୍ ଚ୍ୟାନେଲକୁ ଦେଖନ୍ତୁ, ଆପ୍ରିସିଏଟ୍ କରନ୍ତୁ ଆଉ ଜଷ୍ଟିଫାଇ କରନ୍ତୁ। ଯେଉଁ ସାଇଡ଼୍ରେ ଡେଭଲପ୍ କରିବାର ଅଛି, ସେଇ ସାଇଡ଼୍ଟାକୁ ଯେମିତି ଆମେ ସମସ୍ତେ ଡେଭଲପ୍ କରିପାରିବୁ, ସେଇ ବି ଆମକୁ ଜଣାନ୍ତୁ। And that's all. ଆଉ ବେଶୀ ଟାଇମ୍ ନେବିନି, but I would mention one more name. ମୋ ସାଙ୍ଗରେ ଅଛନ୍ତି ମୋର କୋ-ୱାର୍କର, ମୋ ଟିମ୍ମେଟ୍, ମାଇ ହ୍ୟାଣ୍ଡ, ମିସେସ୍ କାଞ୍ଚନ କଣ୍ଡୋଇ। ସିଏ ନଥିଲେ ମୁଁ ଏତେ ଆଗରେ ଫାଷ୍ଟ ରେଟ୍ରେ ବଢ଼ି ନ ପାରିଥାନ୍ତି। I would request Kanchan Kandai, please come and say few words. Good evening, everyone. बहुत छोटी सी बात है। ये ट्राइबल चैनल इंडिया का फर्स्ट सैटेलाइट चैनल है। इसको बनाने के पीछे हमारे डायरेक्टर का बहुत बड़ा उद्देश्य है। हर कोई चैनल, मतलब, आप हर लैंग्वेज नोन है, but Santhali language is known unknown है। लोग सोचते हैं जो जंगल में रहते, तीर धनुष चलाते हैं, वही आदिवासी है। वो कुछ भी नहीं है, बट उनमें बहुत कला है, जिनको उभारने के लिए, इनको सामने लाने के लिए हमारे डायरेक्टर ने बहुत कोशिश की, जिसके ज़रिए आज हम ये चैनल को 2 साल से ऑन एयर करके आपके सामने प्रस्तुत कर रहे हैं। उनकी काबिलियत को हम आज अवार्ड दे रहे हैं। तो ये आप सबकी उपस्थिति इस अवार्ड शो के लिए बहुत बहुत मायने रखता है। Thank you, everyone. Thank you so much. অনেক কিছু জানতে পারলাম আমিও এবং আপনারাও সবাই। ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱟᱭᱢᱟ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ, ᱡᱟᱦᱟᱸᱭ ᱱᱤᱱᱟᱹᱜ ᱦᱟᱹᱵᱤᱡ ᱯᱮ ᱫᱩᱲᱩᱵ ᱟᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱯᱳᱭᱞᱳ ᱨᱮᱜᱮ ᱮᱥ ᱠᱮ ᱫᱷᱟᱲᱮ ᱜᱚᱢᱠᱮ ᱵᱟᱵᱚᱫ ᱛᱮ ᱛᱤᱱᱟᱹᱜ ᱞᱟᱹᱭᱟᱹᱜᱚᱜᱼᱟ, ᱩᱱᱟᱹᱜ ᱜᱮ ᱠᱚᱢ ᱜᱮᱭᱟ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱯᱷᱩᱨᱜᱟᱹᱞ ᱛᱟᱭᱚᱢ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ, ᱟᱹᱫᱤᱢ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱱᱚᱣᱟ ᱫᱤᱥᱚᱢ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱮᱱᱦᱚᱸ ᱞᱟᱦᱟᱱᱛᱤ ᱰᱟᱦᱟᱨ ᱛᱮᱫᱚ ᱵᱟᱝ ᱠᱚ ᱰᱟᱨᱦᱟᱣ ᱫᱟᱲᱮ ᱠᱟᱣᱫᱟ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱵᱟᱵᱚᱫ ᱛᱮ ᱨᱟᱡᱽᱟᱹᱨᱤ ᱦᱩᱭ ᱟᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱨᱟᱡᱽᱟᱹᱨᱤ ᱨᱮ ᱡᱟᱦᱟᱸ ᱩᱛᱱᱟᱹᱣ ᱨᱮᱱᱟᱜ ᱠᱩᱠᱢᱩ ᱠᱚ ᱧᱮᱞ ᱦᱚᱪᱚ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱚᱱᱟ ᱠᱩᱠᱢᱩ ᱫᱚ ᱵᱟᱭ ᱯᱩᱨᱟᱹᱣ ᱟᱠᱟᱱᱟ᱾ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱣᱟᱜ ᱩᱛᱱᱟᱹᱣ ᱵᱟᱵᱚᱫ ᱛᱮ ᱚᱱᱠᱟᱱᱟᱜ ᱩᱛᱱᱟᱹᱣᱟᱱ ᱡᱟᱦᱟᱱᱟᱜ ᱥᱯᱮᱥᱟᱞ ᱪᱮᱫ ᱠᱚᱢᱤᱴᱤ ᱦᱚᱸ ᱵᱟᱝ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱫ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱡᱟᱦᱟᱸ ᱚᱠᱛᱚ 2011 ᱥᱟᱞ ᱨᱮ ᱥᱚᱨᱠᱟᱨᱮ ᱵᱚᱫᱚᱞ ᱮᱱᱟ, ᱢᱚᱢᱚᱛᱟ ᱵᱮᱱᱟᱨᱡᱤᱭᱟᱜ ᱥᱚᱨᱠᱟᱨ ᱦᱮᱡ ᱮᱱᱟ᱾ ᱥᱚᱨᱠᱟᱨ ᱦᱮᱡ ᱛᱟᱭᱚᱢ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱣᱟᱜ ᱩᱛᱱᱟᱹᱣ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱵᱷᱮᱜᱟᱨ ᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱠᱷᱚᱸᱰ ᱮ ᱛᱮᱭᱟᱨ ᱠᱮᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱠᱷᱚᱸᱰ ᱨᱮᱱᱟᱜ ᱥᱟᱱᱟᱢ ᱫᱟᱭᱵᱷᱟᱨ ᱠᱚ ᱥᱮ ᱚᱱᱟ ᱟᱲᱟ ᱨᱮ ᱜᱚᱜ ᱟᱫᱮᱭᱟ ᱮᱥ ᱠᱮ ᱥᱟᱲᱮ ᱜᱚᱢᱠᱮ᱾ ᱟᱨ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱢᱤᱫ ᱞᱮᱛᱟᱲ ᱠᱟᱹᱢᱤ ᱤᱫᱤ ᱠᱟᱫᱟᱭ ᱟᱹᱫᱤᱢ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮ᱾ ᱢᱤᱫ ᱢᱤᱫ ᱛᱮ ᱡᱩᱫᱤ ᱞᱟᱹᱭ ᱦᱩᱭᱩᱜᱚᱜᱼᱟ ᱚᱱᱟ ᱠᱟᱹᱢᱤ ᱠᱚ ᱢᱩᱫᱽᱨᱮ, ᱮᱱᱛᱮ ᱠᱷᱟᱱ ᱞᱟᱹᱭ ᱛᱮᱜᱮ ᱞᱟᱜᱟᱜᱼᱟ ᱡᱮ ᱦᱩᱰᱤᱧ ᱦᱩᱰᱤᱧ ᱡᱟᱦᱟᱸᱭ ᱴᱨᱟᱭᱤᱵᱽ ᱥᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱡᱟᱦᱟᱸᱭ ᱞᱮᱠᱷᱟ ᱡᱚᱠᱷᱟ ᱨᱮᱠᱚ ᱠᱚᱢ ᱜᱮᱭᱟ, ᱩᱱᱠᱩ ᱠᱚ ᱵᱷᱮᱜᱟᱨ ᱛᱮ ᱠᱟᱥᱴ ᱥᱟᱨᱴᱤᱯᱷᱤᱠᱮᱴ ᱮᱢ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱩᱱᱠᱩ ᱠᱚᱣᱟᱜ ᱥᱯᱮᱥᱟᱞᱤ ᱠᱮᱢᱯ ᱦᱩᱭ ᱟᱠᱟᱱᱟ ᱩᱱᱠᱩ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮ᱾ ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ, ᱥᱟᱱᱛᱟᱲ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱥᱠᱚᱞᱟᱨᱥᱤᱯ ᱠᱚ ᱧᱟᱢᱟ, ᱩᱱᱠᱩ ᱠᱚᱣᱟᱜ ᱚᱱᱟ ᱥᱠᱚᱞᱟᱨᱥᱤᱯ ᱧᱟᱢ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱡᱟᱛᱮ ᱚᱲᱟᱜ ᱠᱷᱚᱱᱟᱜ ᱜᱮ ᱫᱩᱲᱩᱵ ᱫᱩᱲᱩᱵ ᱠᱚ ᱫᱟᱲᱮᱭᱟᱜ ᱢᱟ, ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱚᱱᱞᱟᱭᱤᱱ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱦᱚᱸ ᱦᱩᱭ ᱟᱠᱟᱱᱟ ᱚᱱᱟ ᱚᱠᱛᱚ ᱨᱮᱜᱮ᱾ ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱢᱚᱢᱚᱛᱟ ᱵᱮᱱᱟᱨᱡᱤ ᱥᱚᱨᱠᱟᱨ ᱨᱮ ᱟᱵᱚ ᱵᱚᱱ ᱵᱟᱲᱟᱭ ᱜᱮᱭᱟ, ᱡᱚᱭ ᱡᱚᱦᱟᱨ ᱯᱨᱚᱠᱚᱞᱯᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱡᱟᱦᱟᱸ ᱫᱟᱨᱟᱡᱽ ᱛᱮ ᱱᱤᱛᱚᱜ ᱡᱟᱦᱟᱸᱭ ᱩᱢᱮᱨ ᱦᱩᱭᱩᱜᱚᱜ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱵᱮᱱᱤᱯᱷᱤᱴ ᱠᱚ ᱧᱟᱢ ᱮᱫᱟ, ᱩᱱᱠᱩ ᱠᱟᱹᱣᱰᱤ ᱠᱚ ᱧᱟᱢ ᱮᱫᱟ, ᱠᱟᱹᱣᱰᱤ ᱜᱚᱲᱚ ᱠᱚ ᱧᱟᱢ ᱮᱫᱟ᱾ ᱡᱮ ᱩᱱᱠᱩ ᱠᱟᱹᱣᱰᱤ ᱵᱟᱝ ᱠᱷᱟᱹᱛᱤᱨ ᱩᱱᱠᱩ ᱠᱚ ᱞᱮᱸᱜᱲᱚᱡ ᱜᱮᱭᱟ ᱥᱮ ᱵᱟᱠᱚ ᱞᱟᱦᱟ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱡᱚᱢᱟᱜ ᱵᱟᱠᱚ ᱧᱟᱢᱟ, ᱚᱱᱟ ᱜᱩᱱᱤ ᱵᱷᱟᱹᱵᱤ ᱨᱮᱱᱟᱜ ᱟᱫᱚ ᱞᱟᱹᱠᱛᱤ ᱵᱟᱹᱱᱩᱜ ᱟᱠᱟᱫ ᱛᱟᱠᱚᱣᱟ᱾ ᱛᱚ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱥᱟᱱᱟᱢ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱥᱟᱞᱟᱜ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ ᱮᱥ ᱠᱮ ᱥᱟᱲᱮ ᱜᱚᱢᱠᱮ᱾ ᱛᱤᱱᱟᱹᱜ ᱜᱮ ᱢᱮᱱᱚᱜᱚᱜᱼᱟ ᱩᱱᱤ ᱵᱟᱵᱚᱫ ᱛᱮ, ᱯᱟᱞᱮᱱ ᱩᱱᱟᱹᱜ ᱜᱮ ᱠᱚᱢᱚᱜᱼᱟ᱾ ᱟᱨ ᱱᱤᱛ ᱦᱚᱸ ᱩᱱᱤᱭᱟᱜ ᱱᱚᱣᱟ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱞᱮᱛᱟᱲ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱛᱟᱭᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱤᱧ ᱠᱷᱚᱡᱚᱜᱼᱟ ᱟᱨᱦᱚᱸ ᱢᱤᱫ ᱫᱷᱟᱣ ᱮᱥ ᱠᱮ ᱥᱟᱲᱮ ᱜᱚᱢᱠᱮ ᱞᱟᱹᱜᱤᱫ ᱡᱚᱛᱚ ᱦᱚᱲ ᱡᱳᱨ ᱛᱮ ᱛᱷᱟᱭᱚ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ স্বাধীনতার পর থেকে এই রাজ্যে আদিবাসীদের উন্নয়নের জন্য বিশেষ কোনো সরকারি বিভাগ ছিল না। রাজ্যে অবহেলিতই থেকে গেছিল আদিবাসী সম্প্রদায়ের মানুষজন। 2013 সালে প্রথম পশ্চিমবঙ্গে আদিবাসী উন্নয়ন বিভাগ চালু করে পশ্চিমবঙ্গ সরকার। মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায় এই বিভাগ পরিচালনার দায়িত্ব তুলে দেন তার হাতে। তার দায়িত্ব নিয়েই আদিবাসীদের উন্নয়নের নিরলস প্রচেষ্টার মাধ্যমে নিজেকে নিমজ্জিত করেন তিনি। আমরা ধন্যবাদ জানাচ্ছি আপনাকে আজকে এখানে আসার জন্য এবং সবাইকে বলবো একটু জোরে হাততালি দেওয়ার জন্য। এস কে থারে স্যারকে পুরস্কার তুলে দেওয়ার জন্য শুভা প্রসন্ন স্যারকে স্টেজে একবার অনুরোধ করব এবং দেবাঞ্জন রয়চৌধুরী ফ্রম ট্রাইব টিভিকে স্টেজে আসতে অনুরোধ করব আমরা। অসংখ্য ধন্যবাদ জানাবো এস কে থারে মহাশয়কে, কেননা প্রথম সবুজ সাথী প্রকল্পের নাম আমরা তো সবাই শুনেছি, কিন্তু এই সবুজ সাথী প্রকল্পের কথা যিনি ভেবেছিলেন উনি এস কে থারে মহাশয়। অবশ্যই তার জন্য জোরে হাততালি হওয়া উচিত। স্যারকে কিছু বলার জন্য অনুরোধ করব। এখানে উপবিষ্ট দেবাশিস সেন স্যার, শুভপ্রসন্নজি, আমার বন্ধু অরিজিৎ এখানে আছে, আর এখানে গণ্যমান্য ব্যক্তিরা এখানে আছেন। সর্বপ্রথম আমি আমার পক্ষ থেকে ট্রাইব টিভিকে ধন্যবাদ জানাচ্ছি, সাধুবাদ জানাচ্ছি। I am involved with this TV since its birth. যখন থেকে এই টিভি শুরু হলো, তখন থেকে আমি ওদের সঙ্গে যুক্ত আছি। I would like to congratulate everybody who have come here and also to the Tribe TV who have felicitated me. Thank you very much. We are truly honored on behalf of Tribe TV, sir, for your presence over here. Thank you so much. A big round of applause once again. Next আমরা স্টেজে বিশেষভাবে অনুরোধ করব আমাদের সম্মানিত করার সুযোগ দেওয়ার জন্য মিস্টার শুভা প্রসন্ন স্যারকে, যাকে আমরা উৎকর্ষ সম্মান এবার দিতে চাই। A person of excellence himself who is standing in the epitome of excellence. Shubha Prasanna sir, please. Who have checked his career spanning nearly 5 decades, includes a varied range of work as a graphic artist, painter, educator, writer, art activist. Both as an artist and as a man, Sir is firm end of Kolkata and the urban milieu of the city has figured prominently in most of his work. A wonderful artist, and a beautiful man from inside himself. We are totally honored to have you with us, sir. এবং এতক্ষণ ধরে আপনি এত পেশেন্টলি স্টেজে আসছেন, তার জন্য একটু জোরে হাততালি আরেকবার। আমরা শুভপ্রসন্ন স্যারকে অ্যাওয়ার্ডটি তুলে দেওয়ার জন্য বিশেষভাবে অনুরোধ জানাবো বরুণ চন্দ্র স্যারকে স্টেজে একটু আসার জন্য, প্লিজ। বরুণ দা, আমরা মঞ্চে আসতে এবং অনুরোধ করব ট্রাইব টিভির পক্ষ থেকে সুকন্যা কুণ্ডুকে আমরা আবার অনুরোধ করব স্টেজে আসার জন্য, শুভপ্রসন্নদার হাতে আমাদের এই সম্মানটি তুলে দেওয়ার জন্য। এরকম গুণী মানুষরা আমাদের সামনে যখন থাকেন, তখন এর চেয়ে বড় পাওনা হয়তো আর কিছু হতে পারে না। বরুণ স্যারকে আমরা মঞ্চে আসতে অনুরোধ করব, একটু জোরে হাততালি হয়ে যাক। এবং একটা সুন্দর মুহূর্ত মঞ্চে তৈরি হলো, এক শিল্পীকে দিয়ে আরেক শিল্পীর বরণ, পুরোটাই কিন্তু আমাদের পাওয়া। জোরে হাততালি হয়ে যাক। একটু জোরে হাততালি হয়ে যাক সবাই মিলে। ট্রাইব টিভির পক্ষ থেকে অনেক অনেক ধন্যবাদ বরুণ স্যারকে। মানুষ যে নানাভাবে মানুষদের কথা ভাবছে, মানুষ যত মানবিক হন, মানুষ যত পিছিয়ে পড়া মানুষ যারা, তাদের যে মানব সম্পদ, সেই সম্পদকে খুঁজে বার করেন যারা, তাদেরই একজন রায়গঞ্জের কৃষ্ণ কল্যাণী। এবং তাঁরই ভাবনায়, তাঁরই উদ্যোগে, তিনি বৈষয়িক মানুষ, নানান ব্যবসার সঙ্গে যুক্ত, তার সঙ্গে সমাজসেবা, রাজনীতি, আর এই ট্রাইব টিভির মাধ্যমে সেই সব মানুষদের কথা, যাদের কথা আমরা জানতে পারি না, যাদের সংস্কৃতির কথা আমরা জানতে পারি না, তাদের জন্যে মানুষের কাছে এই যে একটা প্রচার মাধ্যমে ব্যবস্থা করেছেন, তাতে আমরা সত্যিই ধন্য। নমস্কার। ᱮᱱᱛᱮ ᱠᱷᱟᱱ ᱛᱟᱲᱟᱢ ᱛᱟᱲᱟᱢ ᱛᱮ ᱛᱤᱦᱤᱧ ᱡᱩᱫᱤ ᱵᱚᱱ ᱧᱮᱞᱟ, ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ 2 ᱥᱮᱨᱢᱟᱭ ᱞᱮᱵᱮᱫ ᱟᱠᱟᱫᱟ᱾ 2021 ᱨᱮᱱᱟᱜ 9 ᱟᱜᱚᱥᱴ, ᱡᱟᱦᱟᱸ ᱦᱤᱞᱳᱜ ᱫᱚ ᱡᱮᱜᱮᱛᱟᱹᱨᱤ ᱟᱹᱫᱤᱢ ᱢᱟᱦᱟ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱤᱱᱟᱹ ᱦᱤᱞᱳᱜ ᱠᱷᱚᱱ ᱛᱟᱲᱟᱢᱮ ᱮᱦᱚᱵ ᱞᱮᱫᱟ᱾ ᱟᱨ ᱛᱤᱦᱤᱧ ᱱᱚᱣᱟ ᱚᱠᱛᱚ ᱨᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟᱭ ᱡᱮ ᱡᱟᱦᱟᱸᱭ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱞᱟᱦᱟ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ ᱠᱚ, ᱱᱟᱯᱟᱭ ᱚᱞᱚᱜ ᱯᱟᱲᱦᱟᱜ ᱛᱮᱠᱚ ᱞᱟᱦᱟᱣ ᱟᱠᱟᱱᱟ, ᱩᱱᱠᱩ ᱟᱨᱦᱚᱸ ᱩᱫᱽᱜᱟᱹᱣ ᱮᱢ ᱨᱮᱱᱟᱜ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱥᱟᱵ ᱟᱠᱟᱫᱟᱭ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ᱾ ᱟᱨ ᱛᱤᱦᱤᱧᱟᱜ ᱱᱚᱣᱟ ᱫᱤᱱ ᱨᱮ ᱡᱟᱦᱟᱸᱭ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱱᱮᱥᱟᱜ ᱵᱤᱰᱟᱹᱣ ᱠᱚ ᱮᱢ ᱞᱮᱫ ᱛᱟᱦᱮᱸᱫ 10 ᱪᱟᱱᱟᱪ ᱨᱮᱱᱟᱜ, ᱱᱚᱣᱟ 10 ᱪᱟᱱᱟᱪ ᱨᱮᱱᱟᱜ ᱵᱤᱰᱟᱹᱣ ᱨᱮ ᱟᱹᱰᱤ ᱱᱟᱯᱟᱭ ᱚᱨᱡᱚ ᱠᱚ ᱥᱟᱢᱟᱝ ᱟᱠᱟᱫᱟ ᱥᱮ ᱚᱨᱡᱚ ᱠᱚ ᱟᱨᱡᱟᱣ ᱡᱚᱱᱚ ᱠᱟᱣᱱᱤᱜᱼᱟ᱾ ᱟᱨ ᱥᱟᱹᱨᱤᱜᱮ ᱱᱚᱣᱟ ᱦᱚᱠ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ ᱩᱱᱠᱩ ᱥᱟᱨᱦᱟᱣ ᱠᱚᱨᱮᱱᱟᱜ᱾ ᱟᱨ ᱚᱱᱮ ᱚᱱᱟ ᱥᱟᱨᱦᱟᱣ ᱥᱤᱨᱯᱟᱹ ᱜᱮ ᱛᱤᱦᱤᱧ ᱱᱚᱰᱮ ᱠᱷᱚᱱ ᱮᱢᱚᱜ ᱦᱩᱭᱩᱜᱚᱜᱼᱟ᱾ ᱟᱨ ᱩᱱᱠᱩ ᱱᱚᱣᱟ ᱥᱟᱨᱦᱟᱣ ᱮᱢ ᱠᱟᱛᱮᱫ ᱯᱟᱞᱮᱱ ᱟᱞᱮ ᱦᱚᱸᱞᱮ ᱥᱟᱨᱦᱟᱜᱼᱟ ᱟᱯᱱᱟ ᱛᱮᱜᱮ᱾ ᱚᱱᱠᱟᱱᱤᱡ ᱜᱮ ᱢᱤᱫᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱛᱤᱦᱤᱧ ᱟᱵᱚ ᱠᱚ ᱛᱟᱞᱟᱨᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ, ᱡᱟᱦᱟᱸᱭ ᱫᱚ 10 ᱪᱟᱱᱟᱪ ᱨᱮᱱᱟᱜ ᱵᱤᱰᱟᱹᱣ ᱮ ᱮᱢ ᱞᱮᱫᱟ, ᱞᱚᱠᱷᱤᱱᱫᱚᱨ ᱴᱩᱰᱩ᱾ ᱩᱱᱤ ᱯᱟᱹᱴᱷᱩᱣᱟᱹᱧ ᱦᱚᱦᱚᱣᱟᱭᱟ, ᱡᱟᱦᱟᱸᱭ ᱫᱚ 10 ᱪᱟᱱᱟᱪ ᱨᱮᱱᱟᱜ ᱵᱤᱰᱟᱹᱣ ᱨᱮ ᱥᱟᱱᱛᱟᱲ ᱜᱤᱫᱟᱹᱨ ᱠᱚ ᱢᱩᱫᱽᱨᱮ ᱡᱚᱛᱚ ᱠᱷᱚᱱ ᱥᱚᱨᱮᱥ ᱚᱨᱡᱚᱭ ᱧᱟᱢ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱥᱚᱨᱮᱥ ᱚᱨᱡᱚ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮᱜᱮ ᱛᱤᱦᱤᱧ ᱩᱱᱤ ᱦᱚᱸ ᱱᱚᱰᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱢᱮᱱᱫᱚ 614 ᱧᱟᱢ ᱠᱟᱛᱮ ᱛᱤᱦᱤᱧ ᱥᱟᱱᱛᱟᱲ ᱥᱟᱶᱛᱟ ᱨᱮᱱ ᱜᱤᱫᱟᱹᱨ ᱠᱚ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱥᱟᱶᱛᱟ ᱨᱮᱱ ᱜᱤᱫᱟᱹᱨ ᱠᱚ ᱛᱤᱦᱤᱧ ᱡᱮ ᱠᱚ ᱞᱟᱦᱟ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ ᱚᱞ ᱯᱟᱲᱦᱟᱣ ᱛᱮ, ᱱᱚᱣᱟ ᱟᱨᱦᱚᱸ ᱢᱤᱫᱴᱟᱝ ᱡᱳᱞᱳᱜ ᱫᱟᱹᱭᱠᱟᱹ ᱠᱟᱱᱟ᱾ ᱚᱠᱚᱭᱮ ᱢᱮᱱᱟ ᱟᱹᱫᱤᱢ ᱠᱚ ᱛᱟᱭᱚᱢ ᱜᱮᱭᱟ? ᱵᱟᱝᱜᱮ, ᱟᱹᱫᱤᱢ ᱠᱚ ᱞᱟᱦᱟ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ ᱚᱞ ᱯᱟᱲᱦᱟᱣ ᱨᱮᱦᱚᱸ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮᱜᱮ ᱞᱚᱠᱷᱤᱱᱫᱚ ᱴᱩᱰᱩ ᱱᱚᱰᱮ ᱦᱤᱡᱩᱜ ᱞᱟᱹᱜᱤᱫ ᱤᱧ ᱦᱚᱦᱚᱣᱟᱭᱟ᱾ ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱞᱚᱠᱷᱤᱱᱫᱚ ᱴᱩᱰᱩ ᱵᱟᱵᱚᱫ ᱛᱮ ᱱᱟᱥᱮᱱᱟᱜ ᱢᱤᱫ ᱵᱟᱨ ᱠᱟᱛᱷᱟ ᱵᱟᱝ ᱞᱟᱹᱭ ᱞᱮᱠᱷᱟᱱ ᱜᱮ ᱯᱟᱞᱮᱱ ᱵᱟᱭ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱡᱟᱦᱟᱸᱭᱟᱜ ᱚᱲᱟᱜ ᱛᱟᱭ ᱫᱚ ᱡᱟᱫᱚᱵᱯᱩᱨ ᱟᱛᱳ ᱨᱮ, ᱚᱸᱰᱮ ᱠᱷᱚᱱᱟᱜ ᱩᱱᱤᱭᱟᱜ ᱱᱚᱣᱟ ᱚᱞᱚᱜ ᱯᱟᱲᱦᱟᱣ ᱨᱮ ᱛᱤᱦᱤᱧ ᱱᱚᱰᱮ ᱦᱟᱹᱵᱤᱡ ᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱩᱱᱤᱭᱟᱜ ᱛᱟᱲᱟᱢ ᱰᱟᱦᱟᱨ ᱟᱨᱦᱚᱸ ᱱᱟᱭᱛᱮ ᱱᱟᱯᱟᱭ ᱛᱮ ᱥᱟᱨ ᱠᱚ ᱥᱟᱹᱜᱩᱱ ᱠᱚ ᱱᱚᱣᱟ ᱟᱸᱥ ᱢᱟ ᱡᱟᱣᱜᱮ ᱛᱟᱦᱮᱱ᱾ ᱟᱨ ᱱᱩᱭ ᱫᱚᱭ ᱦᱩᱭᱩᱜᱚᱜ ᱠᱟᱱᱟ ᱪᱟᱸᱫᱲᱟ KS ᱦᱚᱨᱤᱡᱚᱱ ᱦᱟᱭ ᱥᱠᱩᱞ ᱨᱮᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ, ᱟᱨ ᱡᱟᱦᱟᱸᱭᱟᱜ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱟᱭᱟᱜ ᱤᱪᱪᱷᱟᱹ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱛᱟᱭᱟ ᱡᱮ ᱩᱱᱤ ᱢᱟᱪᱮᱫ ᱮ ᱦᱩᱭᱩᱜᱚᱜᱼᱟ, ᱢᱟᱪᱮᱫ ᱦᱩᱭ ᱠᱟᱛᱮ ᱜᱤᱫᱟᱹᱨᱮ ᱥᱮᱪᱮᱫ ᱠᱚᱣᱟ᱾ ᱛᱚ ᱱᱚᱝᱠᱟᱱ ᱢᱤᱫᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱟᱵᱚ ᱠᱚ ᱛᱟᱞᱟᱨᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱡᱚᱛᱚ ᱴᱷᱮᱱ ᱠᱷᱚᱱᱤᱧ ᱠᱷᱚᱡᱚᱜᱼᱟ ᱡᱮ ᱛᱷᱟᱭᱚ ᱛᱟᱞᱟᱛᱮ ᱫᱮᱞᱟ ᱩᱱᱤ ᱦᱚᱸᱵᱚᱱ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢᱮᱭᱟ᱾ ᱞᱚᱠᱷᱤᱱᱫᱚᱨ ᱴᱩᱰᱩ, ᱟᱨᱦᱚᱸ ᱢᱤᱫ ᱫᱷᱟᱣ ᱤᱧ ᱦᱚᱦᱚᱣᱟᱭ ᱠᱟᱱᱟ᱾ ᱞᱚᱠᱷᱤᱱᱫᱚᱨ ᱴᱩᱰᱩ, ᱩᱱᱤ ᱦᱤᱡᱩᱜ ᱞᱟᱹᱜᱤᱫ ᱤᱧ ᱱᱮᱦᱚᱨᱟᱭ ᱠᱟᱱᱟ᱾ ᱡᱟᱦᱟᱸᱭᱟᱜ ᱛᱟᱲᱟᱢ ᱰᱟᱦᱟᱨ ᱛᱤᱦᱤᱧ ᱱᱟᱥᱮ ᱦᱚᱸ ᱟᱞᱟᱜᱽ ᱫᱚ ᱵᱟᱝ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱛᱟᱭᱟ ᱥᱮ ᱟᱞᱜᱟ ᱫᱚ ᱵᱟᱝ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱛᱟᱭᱟ᱾ ᱱᱚᱰᱮ ᱛᱟᱲᱟᱢ ᱦᱤᱡᱩᱜ ᱛᱮ, ᱱᱚᱰᱮ ᱥᱮᱴᱮᱨᱚᱜ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱩᱱᱤ ᱥᱤᱧ ᱧᱤᱫᱟᱹ ᱛᱤᱱᱟᱹᱜ ᱪᱚᱝ ᱚᱞ ᱯᱟᱲᱦᱟᱣ ᱨᱮ ᱟᱭᱟᱜ ᱚᱠᱛᱚᱭ ᱮᱢ ᱟᱠᱟᱫᱟ, ᱛᱚᱵᱮ ᱟᱹᱱᱤᱡ ᱜᱮ ᱛᱤᱦᱤᱧ ᱱᱚᱰᱮ ᱩᱱᱤ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟᱭ᱾ ᱞᱚᱠᱷᱤᱱᱫᱚ ᱵᱟᱹᱵᱩ ᱧᱮᱞᱛᱮ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱟᱵᱚᱨᱮᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱟᱨᱦᱚᱸ ᱥᱚᱨᱮᱥ ᱚᱨᱡᱚ ᱠᱚ ᱧᱟᱢᱟ, ᱱᱚᱣᱟ ᱟᱸᱥ ᱫᱚ ᱛᱟᱦᱮᱱ ᱜᱮᱭᱟ᱾ ᱛᱤᱦᱤᱧ ᱱᱚᱰᱮ ᱞᱚᱠᱷᱤᱱᱫᱚ ᱴᱩᱰᱩ ᱩᱛᱠᱚᱨᱥᱚ ᱥᱚᱢᱢᱟᱱ, ᱱᱚᱣᱟ ᱥᱟᱨᱦᱟᱣ ᱥᱤᱨᱯᱟᱹ ᱮᱢ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱱᱚᱣᱟ ᱥᱴᱮᱡᱽ ᱨᱮᱧ ᱦᱚᱦᱚᱣᱟᱭᱟ ᱛᱨᱤᱫᱤᱯ ᱪᱳᱣᱫᱷᱩᱨᱤ᱾ ᱛᱤᱦᱤᱧ ᱞᱚᱠᱷᱤᱱᱫᱚᱣᱟᱜ ᱛᱟᱲᱟᱢ ᱰᱟᱦᱟᱨ ᱟᱨᱦᱚᱸ ᱱᱟᱭ ᱱᱟᱯᱟᱭᱚᱜ ᱞᱟᱹᱜᱤᱫ ᱛᱮ, ᱥᱮ ᱩᱱᱤᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱵᱩᱡᱩᱱ ᱠᱟᱱ ᱛᱟᱭᱟ, ᱱᱚᱣᱟ ᱚᱞ ᱯᱟᱲᱦᱟᱣ ᱨᱮ ᱟᱭᱟᱜ ᱛᱤᱱᱟᱹᱜ ᱜᱟᱱ ᱥᱤᱧ ᱧᱤᱫᱟᱹ ᱯᱟᱲᱦᱟᱣ, ᱥᱮ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱟᱨᱦᱚᱸ ᱪᱮᱫ ᱠᱚᱨᱮᱱᱟᱜ ᱤᱪᱪᱷᱟᱹ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱵᱟᱹᱵᱩ ᱢᱟ ᱟᱢ ᱛᱮᱜᱮ ᱞᱟᱹᱭ ᱢᱮ᱾ ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱯᱳᱭᱞᱳ ᱨᱮ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱨᱮᱱ ᱜᱚᱢᱠᱮ ᱠᱚ ᱤᱧ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱟᱹᱰᱤ ᱟᱹᱰᱤ ᱥᱟᱨᱦᱟᱣ ᱤᱧ ᱪᱟᱞ ᱟᱠᱚᱣᱟ᱾ ᱟᱨ ᱤᱧᱤᱧ ᱠᱷᱚᱡᱚᱜᱼᱟ ᱵᱟᱝᱢᱟ ᱯᱚᱨᱮᱨ ᱠᱷᱮᱛᱨᱮ ᱛᱮ ᱱᱩᱠᱩ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱜᱚᱲᱚᱧ ᱧᱟᱢ ᱢᱟ᱾ ᱡᱚᱦᱟᱨ᱾ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ ᱵᱟᱹᱵᱩ, ᱟᱢᱟᱜ ᱛᱟᱲᱟᱢ ᱰᱟᱦᱟᱨ ᱥᱟᱨ ᱠᱚᱜ ᱥᱟᱹᱜᱩᱱ ᱠᱚᱜ, ᱟᱞᱮ ᱦᱚᱸᱞᱮ ᱠᱷᱚᱡᱚᱜᱼᱟ, ᱱᱮᱦᱚᱨᱚᱜ ᱟᱞᱮ᱾ ᱮᱱᱛᱮ ᱠᱷᱟᱱ ᱢᱤᱫ ᱨᱮᱸᱜᱮᱡ ᱚᱲᱟᱜ ᱠᱷᱚᱱ ᱚᱞ ᱯᱟᱲᱦᱟᱣ ᱚᱞ ᱯᱟᱲᱦᱟᱣ ᱛᱮ ᱞᱟᱦᱟ ᱦᱤᱡᱩᱜ ᱛᱤᱱᱟᱹᱜ ᱟᱸᱡᱷᱟᱴᱟ ᱯᱟᱞᱮᱱ, ᱚᱱᱟ ᱫᱚ ᱦᱚᱲ ᱜᱤᱫᱟᱹᱨ ᱫᱚ ᱡᱟᱢ ᱡᱤᱞ ᱨᱮ ᱵᱷᱤᱡᱟᱹᱣ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱴᱷᱤᱠ ᱚᱱᱠᱟ ᱜᱮ 10 ᱪᱟᱱᱟᱪ ᱨᱮᱱᱟᱜ ᱵᱤᱰᱟᱹᱣ ᱨᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱱᱟᱯᱟᱭ ᱚᱨᱡᱚ ᱠᱚᱭ ᱦᱟᱢᱮᱴ ᱟᱠᱟᱫᱟ, ᱴᱷᱤᱠ ᱚᱱᱠᱟ ᱜᱮ 12 ᱪᱟᱱᱟᱪ ᱨᱮᱱᱟᱜ ᱵᱤᱰᱟᱹᱣ ᱨᱮᱦᱚᱸ ᱟᱵᱚᱨᱮᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱱᱟᱯᱟᱭ ᱚᱨᱡᱚ ᱠᱚ ᱧᱟᱢ ᱟᱠᱟᱫᱟ ᱥᱮ ᱦᱟᱢᱮᱴ ᱟᱠᱟᱫᱟ᱾ ᱴᱷᱤᱠ ᱚᱱᱠᱟᱱᱤᱡ ᱜᱮ ᱢᱤᱫᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱵᱤᱵᱮᱠ ᱥᱚᱨᱮᱱ, ᱡᱟᱦᱟᱸᱭ ᱫᱚ ᱯᱟᱲᱦᱟᱣ ᱟᱠᱟᱱ ᱛᱟᱦᱮᱸᱫ ᱮ ᱯᱚᱱᱰᱤᱛ ᱨᱚᱜᱷᱩᱱᱟᱛᱷ ᱢᱩᱨᱢᱩ ᱟᱵᱟᱥᱤᱠ ᱥᱠᱩᱞ ᱨᱮ, ᱡᱟᱦᱟᱸᱭᱟᱜ ᱯᱷᱟᱥᱴ ᱞᱮᱝᱜᱩᱭᱮᱡᱽ ᱥᱟᱱᱛᱟᱞᱤ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱛᱟᱭᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱵᱟᱹᱠᱤ ᱥᱟᱱᱟᱢᱟᱜ ᱜᱮ ᱵᱟᱝᱞᱟ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱵᱟᱝᱞᱟ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ ᱯᱟᱲᱦᱟᱣ ᱟᱠᱟᱱᱟᱭ, ᱞᱟᱹᱭ ᱜᱟᱱᱚᱜᱼᱟ ᱢᱤᱫ ᱠᱟᱛᱷᱟ ᱛᱮ᱾ ᱩᱱᱤ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱛᱤᱦᱤᱧ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ ᱟᱵᱚ ᱠᱚ ᱛᱟᱞᱟᱨᱮ, ᱡᱟᱦᱟᱸᱭ ᱫᱚ 472 ᱱᱟᱢᱵᱟᱨ ᱮ ᱧᱟᱢ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱫᱚ ᱥᱟᱱᱛᱟᱲ ᱜᱤᱫᱟᱹᱨ ᱠᱚ ᱢᱩᱫᱽᱨᱮ ᱡᱚᱛᱚ ᱠᱷᱚᱱ ᱥᱚᱨᱮᱥ᱾ ᱟᱨ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮᱜᱮ ᱩᱱᱤ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱦᱚᱸ ᱛᱤᱦᱤᱧ ᱱᱚᱰᱮ ᱫᱮᱞᱟ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱵᱤᱵᱮᱠ ᱥᱚᱨᱮᱱ ᱦᱚᱸ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱢᱟᱪᱮᱫᱚᱜ ᱦᱩᱭᱩᱜ ᱨᱮᱱᱟᱜ ᱜᱮ ᱢᱚᱱᱮ ᱦᱚᱸ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱛᱟᱭᱟ ᱥᱮ ᱤᱪᱪᱷᱟᱹ ᱦᱚᱸ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱛᱟᱭᱟ᱾ ᱮᱱᱛᱮ ᱠᱷᱟᱱ ᱱᱚᱰᱮ ᱵᱤᱵᱮᱠ ᱥᱚᱨᱮᱱᱤᱧ ᱦᱚᱦᱚᱣᱟᱭᱟ᱾ ᱵᱤᱵᱮᱠ ᱥᱚᱨᱮᱱ ᱱᱚᱰᱮ ᱦᱤᱡᱩᱜ ᱤᱧ ᱱᱮᱦᱚᱨᱮᱭᱟ, ᱡᱟᱦᱟᱸᱭᱟᱜ ᱚᱲᱟᱜ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱ ᱛᱟᱭᱟ ᱟᱦᱟᱨᱟᱲ ᱨᱮ, ᱢᱮᱱᱫᱚ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱨᱟᱭᱯᱩᱨ ᱨᱮᱱ ᱢᱤᱫ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱱᱚᱰᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟᱭ᱾ ᱩᱱᱤᱭᱟᱜ ᱛᱟᱲᱟᱢ ᱰᱟᱦᱟᱨ ᱦᱚᱸ ᱯᱟᱞᱮᱱ ᱩᱱᱟᱹᱜ ᱫᱚ ᱵᱟᱝ ᱟᱞᱜᱟᱣᱟ᱾ ᱟᱨ ᱛᱤᱦᱤᱧ ᱱᱚᱣᱟ ᱴᱷᱟᱶ ᱨᱮ ᱥᱮᱴᱮᱨ ᱠᱟᱛᱮ ᱟᱯᱱᱟᱨᱟᱜ ᱢᱚᱱᱮ ᱨᱮᱱᱟᱜ ᱢᱤᱫ ᱵᱟᱨ ᱠᱟᱛᱷᱟ ᱢᱮᱱ, ᱱᱚᱣᱟ ᱛᱚ ᱟᱨᱦᱚᱸ ᱢᱤᱫᱴᱟᱝ ᱢᱟᱨᱟᱝ ᱠᱟᱛᱷᱟ ᱠᱟᱱᱟ᱾ ᱮᱱᱛᱮ ᱠᱷᱟᱱ ᱱᱚᱝᱠᱟᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱩᱫᱽᱜᱟᱹᱣᱮᱫ ᱠᱚᱣᱟᱭ, ᱥᱟᱨᱦᱟᱣᱮ ᱪᱟᱞ ᱟᱠᱚ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱢᱮᱫ ᱢᱟᱨᱥᱟᱞᱚᱜᱼᱟ ᱠᱚ, ᱡᱟᱦᱟᱸᱭ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱱᱩᱠᱩ ᱟᱹᱜᱩᱣᱟᱹᱱ ᱠᱚ ᱛᱮᱭᱟᱨᱚᱜᱼᱟ, ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱱᱩᱠᱩ ᱜᱮ ᱧᱮᱞ ᱠᱟᱛᱮ ᱜᱮ ᱟᱨᱦᱚᱸ ᱮᱴᱟᱜ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚᱠᱚ ᱥᱮᱬᱟᱭᱟ᱾ ᱵᱤᱵᱮᱠ ᱥᱚᱨᱮᱱ ᱚᱱᱠᱟᱱᱤᱡ ᱜᱮ ᱢᱤᱫᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱟᱱᱟᱭ, ᱟᱵᱚ ᱠᱚ ᱛᱟᱞᱟᱨᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱮᱱᱛᱮ ᱠᱷᱟᱱ ᱵᱤᱵᱮᱠ ᱥᱚᱨᱮᱱ ᱱᱚᱰᱮ ᱱᱚᱣᱟ ᱢᱟᱹᱱ ᱪᱟᱞ ᱞᱟᱹᱜᱤᱫ ᱥᱮ ᱥᱟᱨᱦᱟᱣ ᱪᱟᱞ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱱᱚᱰᱮ ᱤᱧ ᱦᱤᱡᱩᱜ ᱤᱧ ᱱᱮᱦᱚᱨᱮᱭᱟ ᱮᱥ ᱠᱮ ᱛᱷᱟᱲᱮ ᱜᱚᱢᱠᱮ᱾ এস কে থাড়ে স্যারকে আসার জন্য অনুরোধ করব। ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱡᱷᱟᱲᱠᱷᱚᱸᱰ ᱠᱷᱚᱱ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ ᱢᱟᱹᱱ ᱥᱩᱨᱮᱱᱫᱨᱚ ᱥᱚᱨᱮᱱ, ᱩᱱᱤ ᱦᱚᱧ ᱱᱮᱦᱚᱨᱮᱭᱟ ᱱᱚᱰᱮ ᱦᱤᱡᱩᱜ ᱞᱟᱹᱜᱤᱫ ᱛᱮ, ᱱᱚᱣᱟ ᱥᱟᱨᱦᱟᱣ ᱪᱟᱞ ᱞᱟᱹᱜᱤᱫ ᱛᱮ, ᱱᱚᱣᱟ ᱢᱟᱹᱱ ᱪᱟᱞ ᱞᱟᱹᱜᱤᱫ ᱛᱮ᱾ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱡᱚᱦᱟᱨ᱾ ᱟᱨ ᱱᱚᱰᱮ ᱩᱱᱟᱹᱜ ᱜᱩᱱᱤᱢᱟᱱᱤ ᱦᱚᱲ ᱠᱚ ᱛᱟᱞᱟᱨᱮ ᱱᱚᱝᱠᱟᱱ ᱥᱚᱢᱢᱟᱱᱤᱧ ᱧᱟᱢᱟ ᱢᱮᱱᱛᱮ ᱩᱱᱟᱹᱜ ᱫᱚ ᱵᱟᱹᱧ ᱟᱥᱟ ᱠᱟᱫ ᱛᱟᱦᱮᱸᱫ᱾ ᱤᱱᱟᱹ ᱠᱷᱟᱹᱛᱤᱨ ᱤᱧ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱤᱧ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱᱟᱜ ᱟᱹᱰᱤ ᱟᱹᱰᱤ ᱥᱟᱨᱦᱟᱣ ᱤᱧ ᱮᱢᱟ ᱠᱚ ᱠᱟᱱᱟ᱾ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ ᱵᱟᱹᱵᱩ, ᱟᱢᱟᱜ ᱛᱟᱲᱟᱢ ᱰᱟᱦᱟᱨ ᱥᱟᱨ ᱠᱚᱜ ᱥᱟᱹᱜᱩᱱ ᱠᱚᱜ, ᱱᱚᱣᱟ ᱞᱮ ᱠᱷᱚᱡᱚᱜᱼᱟ᱾ ᱟᱨ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱡᱮ ᱱᱩᱠᱩ ᱱᱚᱰᱮ ᱥᱤᱨᱯᱟᱹᱭ ᱪᱟᱞ ᱟᱠᱚ ᱠᱟᱱᱟ ᱥᱮ ᱢᱟᱹᱱᱮ ᱮᱢᱟᱣᱟᱠᱚ ᱠᱟᱱᱟ, ᱱᱚᱰᱮ ᱜᱮ ᱢᱩᱪᱟᱹᱫ ᱫᱚ ᱵᱟᱝᱟ᱾ ᱱᱩᱠᱩᱣᱟᱜ ᱛᱟᱭᱚᱢ ᱫᱟᱨᱟᱢ ᱫᱤᱱ ᱨᱮ ᱩᱱᱠᱩ ᱚᱠᱟ ᱞᱮᱠᱟ ᱠᱚ ᱞᱟᱦᱟᱜ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱦᱚᱸᱭ ᱧᱮᱞ ᱠᱚᱣᱟ ᱥᱮ ᱚᱱᱟ ᱨᱮᱦᱚᱸᱭ ᱜᱚᱲᱚᱜᱼᱟ᱾ ᱱᱚᱣᱟ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤᱭᱟᱜ ᱡᱚᱥ ᱠᱟᱱ ᱛᱟᱭᱟ᱾ ᱱᱚᱣᱟ ᱛᱟᱭᱚᱢ ᱚᱱᱠᱟᱜᱮ ᱟᱵᱚ ᱵᱚᱱ ᱵᱟᱲᱟᱭᱟ, ᱥᱟᱱᱛᱟᱲᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱨᱮ ᱚᱞ ᱯᱟᱲᱦᱟᱣ ᱮᱛᱚᱦᱚᱵ ᱟᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱥᱟᱱᱛᱟᱲᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ ᱡᱟᱦᱟᱸᱭ 12 ᱪᱟᱱᱟᱪ ᱨᱮ ᱥᱚᱨᱮᱥ ᱚᱨᱡᱚᱭ ᱧᱟᱢ ᱟᱠᱟᱫᱟ, ᱩᱱᱤ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱦᱚᱸ ᱛᱤᱦᱤᱧ ᱟᱵᱚ ᱠᱚ ᱛᱟᱞᱟᱨᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ, ᱢᱮᱱᱫᱚ ᱠᱟᱨᱛᱤᱠ ᱦᱟᱸᱥᱫᱟ, ᱡᱟᱦᱟᱸᱭᱟᱜ ᱚᱲᱟᱜ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱ ᱛᱟᱭᱟ ᱵᱩᱨᱩᱰᱤ, ᱵᱚᱨᱟᱜᱚᱲᱤᱭᱟᱹ, ᱵᱚᱨᱚ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱠᱷᱚᱱ᱾ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱢᱤᱫ ᱛᱟᱭᱚᱢ ᱟᱠᱟᱱ ᱡᱮᱞᱟ ᱠᱟᱱᱟ, ᱡᱚᱛᱚ ᱦᱚᱲ ᱜᱮᱵᱚᱱ ᱵᱟᱰᱟᱭᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱦᱚᱸᱜᱼᱚ ᱱᱟ ᱛᱟᱭᱚᱢ ᱟᱠᱟᱱ ᱡᱮᱞᱟ ᱠᱷᱚᱱ ᱦᱚᱸ ᱟᱵᱚᱨᱮᱱ ᱥᱚᱨᱮᱥ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱡᱟᱦᱟᱸᱭ ᱫᱚ ᱥᱚᱨᱮᱥ ᱚᱨᱡᱚ ᱦᱟᱢᱮᱴ ᱠᱟᱛᱮ ᱛᱤᱦᱤᱧ ᱟᱵᱚ ᱠᱚ ᱛᱟᱞᱟ ᱨᱮᱠᱚ ᱦᱤᱡᱩᱜᱚᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱩᱱᱠᱩ ᱠᱚᱣᱟᱜ ᱜᱚᱲᱚ ᱥᱚᱯᱚᱦᱚᱫ ᱨᱮ, ᱛᱟᱲᱟᱢ ᱰᱟᱦᱟᱨ ᱨᱮ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱡᱟᱣᱜᱮ ᱥᱟᱶ ᱨᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱟᱨ ᱩᱱᱠᱩ ᱠᱚᱣᱟᱜ ᱱᱚᱣᱟ ᱛᱟᱲᱟᱢ ᱰᱟᱦᱟᱨ ᱨᱮ ᱛᱤᱦᱤᱧ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮᱜᱮ ᱢᱟᱹᱱ ᱮ ᱮᱢᱟᱣᱟᱠᱚ ᱠᱟᱱᱟ, ᱥᱟᱨᱦᱟᱣᱮᱫ ᱠᱚᱣᱟᱭ᱾ ᱤᱧ ᱦᱚᱦᱚᱣᱟᱭᱟᱹᱧ ᱱᱚᱰᱮ ᱦᱤᱡᱩᱜ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱠᱟᱨᱛᱤᱠ ᱦᱟᱸᱥᱫᱟ, ᱡᱟᱦᱟᱸᱭ ᱫᱚ 12 ᱪᱟᱱᱟᱪ ᱨᱮᱱᱟᱜ ᱵᱤᱰᱟᱹᱣ ᱨᱮ 444 ᱮ ᱦᱟᱢᱮᱴ ᱟᱠᱟᱫᱟ, ᱢᱮᱱᱫᱚ ᱥᱟᱱᱛᱟᱞᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱨᱮᱱ ᱴᱚᱯᱟᱨ ᱛᱤᱦᱤᱧ ᱱᱚᱰᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱟᱨ ᱩᱱᱤ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱢᱟᱪᱮᱫ ᱦᱩᱭᱩᱜ ᱨᱮᱱᱟᱜ ᱤᱪᱪᱷᱟᱹ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱛᱟᱭᱟ᱾ ᱟᱨ ᱟᱵᱚᱣᱟᱜ ᱥᱟᱶᱛᱟ ᱨᱮ ᱢᱟᱪᱮᱫ ᱨᱮᱱᱟᱜ ᱟᱱᱟᱴ ᱢᱟ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱜᱮᱭᱟ, ᱪᱮᱫᱟᱜ ᱥᱮ ᱱᱩᱠᱩ ᱢᱟᱪᱮᱫ ᱠᱚᱜᱮ ᱠᱚ ᱦᱩᱭᱩᱜᱚᱜ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ ᱥᱟᱶᱛᱟ ᱨᱮᱱ ᱵᱚᱦᱚᱜ, ᱡᱟᱦᱟᱸᱭ ᱫᱚᱠᱚ ᱞᱟᱦᱟ ᱤᱫᱤᱭᱟ ᱥᱟᱶᱛᱟ᱾ ᱱᱩᱠᱩᱣᱟᱜ ᱢᱤᱫ ᱢᱤᱫ ᱵᱩᱫᱽᱫᱷᱤ ᱡᱩᱠᱛᱤ ᱛᱮᱜᱮ ᱥᱟᱶᱛᱟ ᱟᱨᱦᱚᱸ ᱱᱟᱯᱟᱭ ᱰᱟᱦᱟᱨ ᱛᱮᱭ ᱪᱟᱞᱟᱜᱼᱟ᱾ ᱦᱤᱡᱩᱜ ᱞᱟᱹᱜᱤᱫ ᱤᱧ ᱱᱮᱦᱚᱨᱮᱭᱟ ᱠᱟᱨᱛᱤᱠ ᱦᱟᱸᱥᱫᱟ᱾ ᱟᱭᱟᱜ ᱱᱚᱣᱟ ᱛᱟᱲᱟᱢ ᱰᱟᱦᱟᱨ ᱛᱤᱦᱤᱧ ᱦᱟᱹᱵᱤᱡ ᱛᱮ, ᱟᱭᱟᱜ ᱚᱞ ᱯᱟᱲᱦᱟᱣ ᱥᱮ ᱱᱚᱰᱮ ᱱᱚᱣᱟ ᱚᱨᱡᱚ ᱧᱟᱢ ᱦᱟᱹᱵᱤᱡ ᱛᱮ, ᱱᱚᱰᱮ ᱥᱮᱴᱮᱨᱚᱜ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱯᱟᱞᱮᱱ ᱩᱱᱟᱹᱜ ᱟᱞᱜᱟ ᱵᱟᱝ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱡᱚᱛᱚ ᱦᱚᱲ ᱜᱮᱵᱚᱱ ᱵᱟᱲᱟᱭᱟ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮᱜᱮ ᱱᱚᱝᱠᱟᱱ ᱠᱚ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱥᱟᱶᱨᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ᱾ ᱠᱟᱨᱛᱤᱠ ᱦᱟᱸᱥᱫᱟ᱾ ᱡᱟᱦᱟᱸᱭ ᱫᱚ ᱨᱟᱱᱤᱵᱟᱸᱫᱷ ᱦᱟᱭ ᱥᱠᱩᱞ ᱠᱷᱚᱱ 12 ᱪᱟᱱᱟᱪ ᱨᱮᱱᱟᱜ ᱵᱤᱰᱟᱹᱣ ᱮ ᱯᱟᱥ ᱟᱠᱟᱫᱟ᱾ ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱟᱵᱚ ᱵᱚᱱ ᱵᱟᱲᱟᱭᱟ, ᱱᱤᱭᱟᱹ ᱞᱟᱦᱟ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱤᱵᱮᱠ ᱥᱚᱨᱮᱱ ᱮᱢ ᱦᱩᱭᱱᱟ, ᱩᱱᱤ ᱯᱚᱱᱰᱤᱛ ᱨᱚᱜᱷᱩᱱᱟᱛᱷ ᱢᱩᱨᱢᱩ ᱟᱵᱟᱥᱤᱠ ᱥᱠᱩᱞ ᱠᱷᱚᱱ ᱠᱟᱱᱟᱭ᱾ ᱱᱚᱣᱟ ᱯᱚᱱᱚᱛ ᱥᱚᱨᱠᱟᱨᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱱᱟᱯᱟᱭ ᱩᱭᱦᱟᱹᱨ ᱵᱷᱟᱵᱽᱱᱟ ᱠᱟᱱ ᱛᱟᱭᱟ, ᱥᱮ ᱴᱨᱟᱭᱵᱟᱞ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱡᱟᱦᱟᱸᱭ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱡᱟᱦᱟᱸᱭ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱱᱩᱠᱩ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱜᱮ ᱵᱷᱮᱜᱟᱨ ᱛᱮ ᱱᱩᱠᱩ ᱞᱟᱹᱜᱤᱫ ᱱᱚᱣᱟ ᱟᱵᱟᱥᱤᱠ ᱮᱠᱞᱚᱵᱽᱵᱚ ᱥᱠᱩᱞ ᱟᱨ ᱱᱩᱠᱩ ᱯᱟᱹᱴᱷᱩᱣᱟᱹᱣᱟᱜ ᱞᱟᱦᱟᱱᱛᱤ ᱰᱟᱦᱟᱨ ᱨᱮ ᱡᱟᱣᱜᱮ ᱜᱚᱲᱚ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱪᱚᱞᱚ, ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ ᱵᱟᱹᱵᱩ᱾ ᱮᱱᱛᱮᱠᱷᱟᱱ ᱱᱤᱭᱟᱹ ᱛᱟᱭᱚᱢ ᱟᱨᱦᱚᱸ ᱟᱵᱚᱨᱮᱱ ᱱᱚᱝᱠᱟᱱ ᱦᱚᱲ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱡᱟᱦᱟᱸᱭᱟᱜ ᱮᱱᱮᱢ ᱫᱤᱥᱚᱢ ᱞᱟᱦᱟᱱᱛᱤ ᱨᱮ ᱮᱱᱮᱢ, ᱚᱠᱚᱭᱟᱜ ᱥᱟᱶᱦᱮᱫ ᱞᱟᱦᱟᱱᱛᱤ ᱨᱮ ᱮᱱᱮᱢ, ᱚᱠᱚᱭᱟᱜ ᱫᱚ ᱵᱟᱝ ᱠᱷᱮᱞᱳᱰ ᱨᱮ ᱮᱱᱮᱢ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱱᱚᱝᱠᱟᱱ ᱜᱮ ᱚᱠᱚᱭ ᱠᱚᱫᱚ ᱦᱩᱞᱜᱟᱹᱨᱤᱭᱟᱹ ᱦᱚᱸ ᱢᱮᱱᱟᱜ ᱠᱚ ᱛᱟᱵᱚᱱᱟ ᱱᱟᱦᱟᱜ ᱚᱠᱛᱚ ᱨᱮᱱ᱾ ᱴᱷᱤᱠ ᱱᱚᱝᱠᱟᱱ ᱠᱚ ᱦᱚᱲ ᱦᱚᱸ ᱟᱵᱚ ᱠᱚ ᱛᱟᱞᱟ ᱨᱮᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱛᱤᱦᱤᱧ ᱟᱵᱚ ᱵᱚᱱ ᱵᱟᱲᱟᱭᱟ ᱡᱮ ᱱᱚᱣᱟ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱟᱵᱚ ᱢᱤᱫᱴᱟᱝ ᱥᱚᱝᱵᱤᱫᱷᱟᱱ ᱛᱟᱞᱟᱛᱮ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱨᱮᱱᱟᱜ ᱥᱚᱝᱵᱤᱫᱷᱟᱱ ᱵᱟᱝ ᱛᱟᱦᱮᱸ ᱞᱮᱱᱠᱷᱟᱱ ᱡᱟᱦᱟᱱᱟᱜ ᱯᱟᱞᱮᱱ ᱨᱩᱞ ᱨᱮᱜᱩᱞᱮᱥᱚᱱ ᱱᱮᱭᱟᱢ ᱪᱮᱫ ᱛᱮᱫ ᱦᱚᱸ ᱵᱟᱝ ᱛᱟᱦᱮᱸ ᱠᱚᱜᱼᱟ᱾ ᱟᱨ ᱴᱷᱤᱠ ᱦᱚᱸᱜᱼᱚᱭ ᱱᱚᱣᱟ ᱥᱚᱝᱵᱤᱫᱷᱟᱱ ᱛᱤᱦᱤᱧ ᱥᱟᱱᱟᱢ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱵᱟᱰᱟᱭ ᱦᱚᱪᱚ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮ, ᱟᱯᱱᱟᱨᱟᱜ ᱯᱟᱹᱨᱥᱤ ᱛᱮ ᱵᱟᱰᱟᱭ ᱦᱚᱪᱚ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱜᱮ ᱢᱤᱫᱴᱟᱝ ᱟᱹᱰᱤ ᱢᱟᱨᱟᱝ ᱠᱟᱹᱢᱤ, ᱢᱮᱱᱫᱚ ᱴᱨᱟᱱᱥᱞᱮᱥᱚᱱ ᱨᱮᱱᱟᱜ, ᱛᱚᱨᱡᱚᱢᱟ ᱨᱮᱱᱟᱜ, ᱡᱟᱦᱟᱸ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱨᱮᱱᱟᱜ ᱥᱚᱝᱵᱤᱫᱷᱟᱱ ᱥᱟᱱᱛᱟᱲᱤ ᱛᱮ ᱛᱚᱨᱡᱚᱢᱟ ᱟᱠᱟᱫᱟᱭ, ᱚᱞᱪᱤᱠᱤ ᱟᱠᱷᱚᱨ ᱛᱮ ᱢᱟᱱᱮ ᱚᱞ ᱟᱠᱟᱫᱟᱭ ᱥᱨᱤᱯᱚᱛᱤ ᱴᱩᱰᱩ᱾ ᱛᱤᱦᱤᱧ ᱠᱷᱟᱹᱞᱤ ᱱᱩᱭ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱢᱚᱛᱚ ᱫᱚ ᱵᱟᱝᱟ, ᱜᱚᱴᱟ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱨᱮ ᱢᱤᱫ ᱧᱩᱛᱩᱢᱟᱱ ᱦᱚᱲ ᱠᱟᱱᱟᱭ᱾ ᱛᱤᱦᱤᱧ ᱞᱮᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱩᱱᱤ ᱢᱟᱨᱟᱝ ᱢᱚᱱᱛᱨᱤ ᱴᱷᱮᱱ ᱠᱷᱚᱱᱟᱜ ᱦᱚᱸ ᱩᱱᱤ ᱥᱟᱨᱦᱟᱣ ᱮ ᱧᱟᱢ ᱟᱠᱟᱫᱟ ᱱᱚᱣᱟ ᱥᱚᱝᱵᱤᱫᱷᱟᱱ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ᱾ ᱱᱚᱝᱠᱟᱱ ᱢᱤᱫᱴᱟᱝ ᱦᱚᱲ ᱟᱵᱚ ᱛᱟᱞᱟᱨᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ, ᱡᱟᱦᱟᱸᱭᱟᱜ ᱛᱟᱲᱟᱢ ᱰᱟᱦᱟᱨ ᱱᱟᱥᱮ ᱦᱚᱸ ᱮᱠᱟᱞ ᱵᱟᱝ ᱟᱞᱜᱟ ᱛᱟᱭᱟ, ᱪᱮᱫᱟᱜ ᱥᱮ ᱱᱩᱭᱟᱜ ᱚᱲᱟᱜ ᱠᱟᱱ ᱛᱟᱭᱟ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱠᱷᱟᱛᱲᱟ᱾ ᱴᱷᱤᱠ ᱚᱸᱰᱮ ᱠᱷᱚᱱᱟᱜ ᱮ ᱵᱤᱞᱚᱝ ᱮᱫᱟ ᱥᱮ ᱚᱸᱰᱮ ᱠᱷᱚᱱᱟᱜ ᱮ ᱦᱤᱡᱩᱜᱚᱜ ᱠᱟᱱᱟ᱾ ᱱᱟᱦᱟᱜ ᱚᱠᱛᱚ ᱨᱮᱫᱚ ᱩᱱᱤ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱡᱮᱞᱟ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱥᱤᱫᱩ ᱠᱟᱹᱱᱦᱩ ᱵᱤᱨᱥᱟ ᱤᱭᱩᱱᱤᱵᱷᱟᱨᱥᱤᱴᱤ ᱨᱮᱱ ᱮᱥᱤᱥᱴᱮᱱᱴ ᱯᱨᱚᱯᱷᱮᱥᱚᱨ ᱞᱮᱠᱟᱛᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱟᱨ ᱱᱟᱦᱟᱜ ᱩᱱᱤ ᱞᱤᱝᱜᱩᱭᱤᱥᱴ ᱵᱟᱵᱚᱫ ᱛᱮᱦᱚᱸᱭ ᱠᱟᱹᱢᱤᱭᱮᱫᱟ᱾ ᱟᱨ ᱴᱷᱤᱠ ᱚᱱᱠᱟᱱᱤᱡ ᱢᱤᱫᱴᱟᱝ ᱦᱚᱲ ᱟᱵᱚ ᱠᱚ ᱛᱟᱞᱟᱨᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱥᱟᱶᱦᱮᱫ ᱨᱮ ᱮᱱᱮᱢ ᱢᱟ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱜᱮ, ᱛᱤᱦᱤᱧ ᱩᱱᱤᱭᱟᱜ ᱥᱟᱥᱟᱯᱲᱟᱣ ᱛᱮ ᱟᱵᱚ ᱡᱩᱫᱤ ᱵᱚᱱ ᱞᱟᱹᱭᱟ, ᱢᱤᱫᱴᱟᱝ ᱯᱩᱛᱷᱤ ᱥᱟᱯᱲᱟᱣ ᱟᱠᱟᱫᱟᱭ ᱡᱩᱜᱽᱡᱤᱭᱟᱹᱲ ᱚᱱᱚᱬᱦᱤᱭᱟᱹ ᱥᱟᱨᱚᱫᱟ ᱯᱨᱚᱥᱟᱫᱽ ᱠᱤᱥᱠᱩ ᱵᱟᱵᱚᱫ ᱛᱮ, ᱡᱟᱦᱟᱸ ᱨᱮ ᱟᱡ ᱢᱚᱛᱚ ᱫᱚ ᱵᱟᱝ, ᱟᱡ ᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱠᱟᱱᱟ ᱠᱚ, ᱩᱱᱠᱩ ᱦᱚᱸ ᱚᱞ ᱨᱮᱭ ᱩᱫᱽᱜᱟᱹᱣ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ISBN number ᱟᱛᱮᱫ ᱚᱱᱟ ᱯᱩᱛᱷᱤ ᱦᱚᱸ ᱩᱪᱷᱟᱹᱱ ᱟᱠᱟᱱᱟ᱾ ᱠᱷᱟᱹᱞᱤ ᱱᱤᱭᱟᱹ ᱴᱩᱠᱩ ᱦᱚᱸ ᱵᱟᱝ, ᱩᱱᱤᱭᱟᱜ ᱥᱟᱥᱟᱯᱲᱟᱣ ᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱯᱟᱛᱷᱟᱢ ᱦᱚᱸ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱢᱮᱱᱫᱚ ᱛᱩᱞᱟᱹᱡᱚᱠᱷᱟ ᱯᱟᱛᱷᱟᱢ, ᱥᱟᱶᱦᱮᱫ ᱨᱮᱱᱟᱜ ᱛᱩᱞᱟᱹᱡᱚᱠᱷᱟ᱾ ᱛᱚ ᱱᱚᱝᱠᱟᱱ ᱢᱤᱫᱴᱟᱝ ᱥᱟᱶᱦᱮᱫ ᱨᱮ ᱮᱱᱮᱢ ᱦᱚᱲ ᱟᱵᱚ ᱵᱚᱱ ᱧᱟᱢ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱱᱚᱰᱮ ᱦᱤᱡᱩᱜ ᱞᱟᱹᱜᱤᱫ ᱛᱤᱧ ᱱᱮᱦᱚᱨᱮᱭᱟ ᱢᱟᱱᱚᱛᱟᱱ ᱥᱨᱤᱯᱚᱛᱤ ᱴᱩᱰᱩ᱾ আমি মঞ্চে ডেকে নেব মাননীয় শ্রীপতি টুডু মহাশয়কে, যিনি ভারতীয় সংবিধান আমাদের সাঁওতালি ভাষায় অলচিকি হরফে ট্রান্সলেশন করেছেন। ᱱᱚᱝᱠᱟᱱ ᱢᱤᱫᱴᱟᱝ ᱢᱟᱹᱱᱟᱱ ᱦᱚᱲ ᱱᱚᱰᱮ ᱢᱟᱹᱱ ᱮᱢ ᱠᱟᱛᱮ ᱥᱟᱹᱨᱤᱜᱮ ᱟᱞᱮ ᱦᱚᱸᱞᱮ ᱢᱟᱹᱱᱚᱜ ᱠᱟᱱᱟ᱾ ᱛᱚ ᱱᱩᱭ ᱱᱚᱰᱮ ᱢᱟᱹᱱ ᱮᱢ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱤᱧ ᱱᱚᱰᱮᱧ ᱦᱚᱦᱚᱭᱟ ᱥᱚᱨᱚᱫᱤᱱᱫᱩ ᱵᱤᱥᱣᱟᱥ᱾ আমি ডেকে নেব শরদিন্দু বিশ্বাস মহাশয়কে এখানে আসার জন্য। ᱛᱤᱦᱤᱧ ᱦᱟᱹᱵᱤᱡ ᱟᱵᱚ ᱡᱩᱫᱤ ᱵᱚᱱ ᱧᱮᱞᱟ, ᱥᱨᱤᱯᱚᱛᱤ ᱴᱩᱰᱩ ᱢᱤᱫ ᱯᱨᱚᱯᱷᱮᱥᱚᱨ, ᱥᱟᱶᱦᱮᱫᱤᱭᱟᱹ, ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱯᱟᱛᱷᱟᱢ ᱥᱟᱥᱟᱯᱲᱟᱣᱤᱡ᱾ ᱢᱤᱫ ᱞᱮᱛᱟᱲᱮ ᱠᱟᱹᱢᱤ ᱤᱫᱤ ᱟᱠᱟᱫᱟ ᱥᱟᱱᱛᱟᱲᱤ ᱯᱟᱹᱨᱥᱤ ᱞᱟᱹᱜᱤᱫ, ᱥᱟᱶᱦᱮᱫ ᱞᱟᱹᱜᱤᱫ, ᱥᱟᱶᱛᱟ ᱞᱟᱹᱜᱤᱫ ᱞᱟᱦᱟ ᱤᱫᱤᱭᱮᱫᱟᱭ᱾ ᱛᱤᱦᱤᱧ ᱚᱱᱮ ᱚᱱᱟ ᱞᱤᱴᱟᱨᱮᱪᱟᱨ ᱯᱟᱦᱴᱟ ᱥᱮᱫ ᱠᱷᱚᱱᱟᱜ ᱜᱮ ᱛᱤᱦᱤᱧ ᱚᱱᱟ ᱢᱟᱹᱱ ᱪᱟᱞᱟᱭ ᱦᱩᱭᱩᱜᱚᱜ ᱠᱟᱱᱟ᱾ ᱡᱚᱦᱟᱨ᱾ ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱯᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ, ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱤᱧᱟᱹᱜ ᱜᱩᱱᱢᱟᱱ ᱡᱚᱦᱟᱨ᱾ ᱟᱨ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱦᱚᱸ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ ᱱᱚᱝᱠᱟᱱ ᱛᱮᱦᱮᱧ ᱢᱤᱫᱴᱮᱱ ᱥᱟᱨᱦᱟᱣ ᱟᱠᱷᱲᱟ ᱥᱟᱯᱲᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱛᱮ᱾ ᱟᱵᱚ ᱥᱟᱱᱟᱢ ᱜᱮᱵᱚᱱ ᱵᱟᱲᱟᱭᱟ, ᱥᱟᱱᱛᱟᱲᱤ ᱯᱟᱹᱨᱥᱤ ᱵᱷᱟᱨᱚᱛ ᱨᱮᱭᱟᱜ ᱢᱤᱫ ᱟᱹᱰᱤ ᱢᱟᱨᱮ ᱟᱨ ᱟᱹᱫᱤᱢ ᱯᱟᱹᱨᱥᱤ ᱠᱟᱱᱟ᱾ ᱵᱷᱟᱨᱚᱛ ᱨᱮᱭᱟᱜ ᱥᱚᱝᱵᱤᱫᱷᱟᱱ ᱨᱮᱦᱚᱸ ᱱᱤᱛᱚᱜ ᱫᱚ ᱥᱟᱱᱛᱟᱲᱤ ᱯᱟᱹᱨᱥᱤ ᱥᱮᱞᱮᱫ ᱟᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱤᱧᱤᱧ ᱧᱮᱞ ᱠᱮᱫᱟ, 2021 ᱥᱟᱞ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱟᱵᱚᱣᱟᱜ ᱡᱟᱦᱟᱸ ᱵᱷᱟᱨᱚᱛ ᱨᱮᱭᱟᱜ ᱥᱚᱝᱵᱤᱫᱷᱟᱱ ᱥᱟᱱᱛᱟᱲᱤ ᱯᱟᱹᱨᱥᱤ ᱛᱮ ᱥᱚᱨᱠᱟᱨᱤ ᱵᱷᱟᱵᱽᱛᱮ ᱵᱟᱝ ᱩᱪᱷᱟᱹᱱ ᱟᱠᱟᱱᱟ᱾ ᱚᱱᱟᱛᱤᱧ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱠᱮᱫᱟ, ᱥᱟᱱᱛᱟᱲᱤ ᱯᱟᱹᱨᱥᱤ ᱛᱮᱦᱚᱸ ᱵᱷᱟᱨᱚᱛ ᱨᱮᱭᱟᱜ ᱥᱚᱝᱵᱤᱫᱷᱟᱱ ᱛᱟᱦᱮᱸ ᱫᱚᱨᱠᱟᱨ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮᱜᱮ ᱵᱷᱟᱨᱚᱛ ᱨᱮᱭᱟᱜ ᱥᱚᱝᱵᱤᱫᱷᱟᱱ ᱦᱚᱸ ᱥᱟᱱᱛᱟᱲᱤ ᱯᱟᱹᱨᱥᱤ ᱛᱮᱧ ᱛᱚᱨᱡᱚᱢᱟ ᱠᱮᱫᱟ᱾ ᱛᱟᱭᱚᱢ ᱫᱟᱨᱟᱢ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱵᱚᱱ ᱠᱩᱨᱩᱢᱩᱴᱩᱭᱟ ᱟᱵᱚᱣᱟᱜ ᱯᱟᱹᱨᱥᱤ, ᱟᱵᱚᱣᱟᱜ ᱞᱟᱠᱪᱟᱨ ᱡᱟᱛᱮ ᱟᱨᱦᱚᱸ ᱥᱚᱨᱮᱥ ᱴᱷᱟᱶ ᱨᱮᱵᱚᱱ ᱥᱮᱴᱮᱨ ᱫᱟᱲᱮᱭᱟᱜ ᱢᱟ, ᱱᱤᱡᱮᱨᱟᱜ ᱫᱟᱲᱮ ᱵᱷᱳᱨ ᱟᱵᱚᱣᱟᱜ ᱯᱟᱹᱨᱥᱤ, ᱞᱟᱠᱪᱟᱨ, ᱟᱹᱨᱤᱪᱟᱹᱞᱤ ᱡᱚᱜᱟᱣ ᱡᱚᱛᱚᱱ ᱟᱨ ᱞᱟᱦᱟᱱᱛᱤ ᱠᱟᱹᱢᱤ ᱨᱮᱵᱚᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱥᱟᱱᱟᱢ ᱠᱚ ᱡᱚᱦᱟᱨ᱾ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ ᱜᱚᱢᱠᱮ᱾ ᱱᱤᱭᱟᱹ ᱛᱟᱭᱚᱢ ᱟᱵᱚᱣᱟᱜ ᱟᱠᱷᱲᱟ ᱵᱚᱱ ᱞᱟᱦᱟ ᱤᱫᱤᱭᱟ᱾ ᱱᱤᱛᱚᱜ ᱤᱧ ᱦᱚᱦᱚᱣᱟᱭᱟ ᱱᱚᱰᱮ ᱥᱤᱨᱯᱟᱹ ᱦᱟᱛᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱛᱮ, ᱢᱟᱹᱱ ᱦᱟᱛᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱛᱮ শরদিন্দু বিশ্বাস। আমি শরদিন্দু বিশ্বাস মহাশয়কে ডাকবো। আদিবাসীদের জন্য নিরলস প্রচেষ্টা, আদিবাসীদের উন্নতির স্বার্থে একই রকমভাবে যিনি খেটে চলেছেন শরদিন্দু বিশ্বাস, কখনো সোশ্যাল মিডিয়ার মাধ্যমে, কখনো লেখালেখির মাধ্যমে, কখনো সশরীরে হাজির হয়ে আদিবাসীদের স্বার্থে, আদিবাসীদের লড়াইয়ে সবসময় যিনি পাশে রয়েছেন, এমনই এক লিডার, এমনই এক নেতা আমাদের সাথে। আদিবাসীদের উন্নতির স্বার্থে তিনি বারবার গর্জে উঠেছেন। আমাদের এই পশ্চিমবঙ্গে, যার আওয়াজ আজ সমস্ত পশ্চিমবঙ্গের আদিবাসী সমাজকে জাগিয়ে তোলে, যার আওয়াজ সমস্ত আদিবাসীদের নিজেদের না পাওয়ার যন্ত্রণা, নিজেদের বারবার অবহেলিত, শোষিত, বঞ্চিত, এরকম এক পরিস্থিতি থেকে নিজেদেরকে উঠিয়ে নেওয়ার জন্য যিনি সবসময় পাশে থেকেছেন, যিনি সবসময় সাথে থেকেছেন, তিনি শরদিন্দু বিশ্বাস। আমি শরদিন্দু বিশ্বাস মহাশয়কে স্টেজে আসার জন্য অনুরোধ জানাবো। এবং এস কে থাড়ে মহাশয়কে আমি অনুরোধ করব উৎকর্ষ সম্মান তুলে দেওয়ার জন্য। ᱱᱚᱝᱠᱟᱱ ᱢᱤᱫᱴᱟᱝ ᱦᱚᱲ ᱥᱚᱨᱚᱫᱤᱱᱫᱩ ᱵᱤᱥᱥᱟᱥ, ᱡᱟᱦᱟᱸᱭ ᱫᱚ ᱟᱹᱫᱤᱢ ᱠᱚ ᱞᱟᱹᱜᱤᱫ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱢᱤᱫ ᱞᱮᱛᱟᱲ ᱟᱯᱱᱟᱨᱟᱜ ᱟᱲᱟᱝ ᱮ ᱜᱟᱨᱡᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱡᱟᱦᱟᱸ ᱨᱮᱜᱮ ᱟᱹᱫᱤᱢ ᱠᱚ ᱚᱱᱦᱮᱲᱟᱣ ᱟᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ ᱨᱮᱜᱮ ᱟᱹᱫᱤᱢ ᱠᱚ ᱱᱟᱦᱟᱪᱟᱨ ᱦᱚᱪᱚ ᱟᱠᱟᱱᱟ, ᱩᱱᱠᱩ ᱟᱹᱫᱤᱢ ᱠᱚ ᱥᱟᱶᱨᱮ ᱥᱟᱨᱟ ᱜᱷᱟᱹᱲᱤᱡ ᱥᱩᱨ ᱨᱮᱭ ᱛᱟᱦᱮᱸ ᱟᱠᱟᱱᱟ ᱥᱚᱨᱚᱫᱤᱱᱫᱩ ᱵᱤᱥᱥᱟᱥ᱾ সবাইকে জোহার। বেঙ্গল বিহার অল্টারনেটিভ ড্রট অ্যাকশন ফোরামের সঙ্গে কাজ করতে শুরু করি, তখন পরিচয় ঘটে এই সমস্ত খরা পীড়িত অঞ্চলের আদিবাসী মানুষদের সাথে। এবং সেখান থেকে লিডারশিপ তুলে নিয়ে এসেছি আমরা। যারা কথা বলতে পারে না, শুধু দিয়ে যায়, কথা বলতে পারে না, সেই মানুষগুলোকে কথা বলানোর চেষ্টা করেছি আমরা আমাদের কাজকর্মের মধ্যে দিয়ে। সেখান থেকে উঠে এসেছে কোচি সোরেন, সেখান থেকে উঠে এসেছে হেমাবতী মান্ডি। এই কথা বলে আপনাদের সবাইকে ধন্যবাদ জানিয়ে শেষ করছি। ধন্যবাদ। এবং এই যে লড়াইয়ের কথা বললেন, এই লড়াই কিন্তু স্বাধীনতার পরবর্তী কাল থেকেই শুরু হয়ে গেছে। এই লড়াইয়েরই আরেক নাম হেমাবতী মান্ডি। আমি মঞ্চে ডেকে নেব হেমাবতী মান্ডিকে। হেমাবতী মান্ডি এক টেট পরীক্ষার্থী, শুধুমাত্র একটি টেট পরীক্ষার্থী, কিন্তু এই শুধুমাত্র একটি টেট পরীক্ষার্থী ভুয়ো এসটিধারীদের মুখোশ কিন্তু খুলে দিয়েছিলেন। সেই লড়াকু নেত্রী কিন্তু হেমাবতী মান্ডি। অর্থাৎ টেটের লিস্টে নিজের নাম দেখেছেন এবং সেই লিস্টে দেখেছেন যে অসংখ্য এসটি আছে, যাদের টাইটেলের পাশে কোথাও ব্যানার্জি রয়েছে, কোথাও চক্রবর্তী রয়েছে। এরকম অসংখ্য টাইটেল দেখেছিলেন। হেমাবতী মান্ডি মহামান্য আদালতের কাছে জানতে চেয়েছিলেন যে এনারা কি সত্যি তপশিলি উপজাতি, এনারা কি সত্যি শিডিউল ট্রাইব? মহামান্য আদালত কিন্তু খতিয়ে দেখেছিলেন এবং সেই সমস্ত ভুয়ো এসটি পরীক্ষার্থীদের কিন্তু বাতিল বলে ঘোষণা করেছিলেন। ᱱᱚᱝᱠᱟᱱ ᱢᱤᱫᱴᱟᱝ ᱦᱩᱞᱜᱟᱹᱨᱤᱭᱟᱹ, ᱛᱤᱦᱤᱧ ᱨᱮᱱᱟᱜ ᱡᱚᱛᱚ ᱠᱷᱚᱱ ᱡᱚᱞᱚᱜ ᱞᱟᱹᱭ ᱜᱟᱱᱚᱜᱚᱜᱼᱟ ᱤᱥᱩ ᱠᱟᱱᱟ ᱡᱟᱦᱟᱸ ᱯᱷᱮᱠ ᱮᱥᱴᱤ᱾ ᱱᱩᱠᱩ ᱯᱷᱮᱠ ᱮᱥᱴᱤ ᱵᱟᱵᱚᱫ ᱛᱮ ᱵᱟᱨ ᱵᱟᱨ ᱦᱩᱞᱥᱟᱹᱭ ᱨᱮ ᱰᱟᱦᱟᱨ ᱡᱟᱸᱜᱮ ᱨᱮ ᱟᱬᱜᱚ ᱟᱠᱟᱱᱟ ᱠᱚ ᱟᱹᱫᱤᱢ ᱠᱚ᱾ ᱟᱨ ᱴᱷᱤᱠ ᱱᱩᱠᱩ ᱠᱚ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱮᱠᱫᱚᱢ ᱚᱯᱷᱤᱥᱤᱭᱟᱞᱤ ᱜᱟᱨᱡᱟᱣ ᱠᱟᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱛᱟᱹᱞᱠᱟᱹ ᱠᱷᱚᱱᱟᱜ ᱮ ᱵᱟᱫ ᱦᱚᱪᱚ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱩᱱᱤ ᱦᱮᱢᱚᱵᱚᱛᱤ ᱢᱟᱱᱰᱤ ᱟᱵᱚ ᱠᱚ ᱛᱟᱞᱟᱨᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱱᱚᱰᱮ ᱟᱭᱟᱜ ᱵᱟᱨ ᱠᱟᱛᱷᱟ ᱨᱚᱲ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱦᱚᱧ ᱱᱮᱦᱚᱨᱟᱭᱟ᱾ আমি নিজেই যখন বঞ্চিত হলাম, তখন আমি নিজে চেষ্টা করলাম যে কেন আমি বঞ্চিত। সেখানে দেখলাম যে উচ্চবর্ণের মানুষেরা, চক্রবর্তী, ব্যানার্জি, চ্যাটার্জি, বিভিন্ন পদবীধারী, বিভিন্ন জাতি, তারা কিন্তু এই এসটি সার্টিফিকেটগুলো নিজেদের করে নিয়েছে টাকা পয়সার বিনিময়ে। কিন্তু আমরা গরিব মানুষ, আমরা তো আদিবাসী, সাঁওতাল, আমরা অনেক কষ্টে পড়াশোনা করি, কিন্তু যখন আমাদের মানে সুখের দিন আসে, তখন আমরা সেই সুখ থেকেই বঞ্চিত হই। কারণ আমাদের আজ সংবিধান বিপন্ন বলে। আজ আমাদের সংবিধান যদি মানে শক্তিশালী হতো, বিপন্ন যদি না হতো, তাহলে আমাদের অধিকার কেউ কিন্তু আমাদের কাছ থেকে ছিনিয়ে নিতে পারতো না। এইটুকু কথা বলেই আমি আমার বক্তব্য রাখি। ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ ᱫᱟᱹᱭ᱾ ᱱᱤᱭᱟᱹ ᱛᱟᱭᱚᱢ ᱟᱨᱦᱚᱸ ᱢᱤᱫᱴᱟᱝ ᱱᱚᱝᱠᱟᱱ ᱦᱩᱞᱜᱟᱹᱨᱤᱭᱟᱹ ᱢᱮᱱᱟᱭ ᱛᱟᱵᱚᱱᱟ, ᱱᱚᱰᱮᱧ ᱦᱚᱦᱚᱣᱟᱭᱟ ᱠᱚᱪᱤ ᱥᱚᱨᱮᱱ, ᱡᱟᱦᱟᱸᱭ ᱵᱟᱵᱚᱫ ᱛᱮ ᱟᱭᱢᱟ ᱠᱤᱪᱷᱩ ᱞᱟᱹᱭ ᱨᱮᱱᱟᱜ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱟᱭᱢᱟ ᱠᱟᱛᱷᱟ ᱨᱚᱲ ᱨᱮᱱᱟᱜ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱱᱩᱭᱟᱜ ᱡᱤᱭᱚᱱ ᱠᱟᱹᱦᱱᱤ ᱞᱟᱹᱭ ᱜᱟᱱᱚᱜᱚᱜᱼᱟ ᱡᱮ ᱱᱚᱝᱠᱟᱱ ᱢᱤᱫᱴᱟᱝ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱨᱮᱱ, ᱨᱮᱸᱜᱮᱡ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱨᱮᱱ ᱠᱩᱲᱤ ᱜᱤᱫᱟᱹᱨ ᱠᱟᱱᱟᱭ᱾ 10 ᱪᱟᱱᱟᱪ ᱡᱚᱠᱷᱚᱱ ᱵᱤᱰᱟᱹᱣ ᱮ ᱮᱢᱟ, ᱚᱱᱟ 10 ᱪᱟᱱᱟᱪ ᱵᱤᱰᱟᱹᱣ ᱮᱢ ᱥᱚᱢᱚᱭ ᱟᱛᱳ ᱦᱚᱲ ᱠᱚ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱞᱮᱫᱟ, ᱚᱲᱟᱜ ᱦᱚᱲ ᱠᱚ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱞᱮᱫᱟ ᱜᱚᱝ ᱠᱟᱭ ᱨᱮᱱᱟᱜ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱠᱚᱪᱤ ᱥᱚᱨᱮᱱᱟᱜ ᱥᱚᱡᱷᱮ ᱠᱟᱛᱷᱟ, ᱜᱨᱮᱡᱩᱭᱮᱥᱚᱱ ᱵᱟᱭ ᱠᱚᱢᱯᱞᱤᱴ ᱞᱮᱠᱷᱟᱱ ᱵᱟᱭ ᱵᱟᱯᱞᱟᱜᱼᱟ᱾ ᱟᱨ ᱡᱟᱦᱟᱸ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱩᱱᱤ ᱰᱟᱹᱱ ᱢᱮᱱ ᱠᱟᱛᱮ ᱠᱚ ᱪᱷᱟᱹᱴᱭᱟᱹᱨ ᱞᱮᱫᱮᱭᱟ᱾ ᱟᱛᱳ ᱨᱮᱱ ᱡᱟᱱ ᱜᱩᱨᱩ, ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱵᱟᱦᱨᱮ ᱠᱷᱚᱱ ᱡᱟᱱ ᱜᱩᱨᱩ ᱟᱹᱜᱩ ᱠᱟᱛᱮ ᱚᱲᱟᱜ ᱠᱚ ᱮᱥᱮᱫ ᱞᱮᱫ ᱛᱟᱠᱚᱣᱟ ᱜᱚᱡ ᱞᱟᱹᱜᱤᱫ ᱛᱮ᱾ ᱴᱷᱤᱠ ᱱᱚᱝᱠᱟᱱ ᱢᱤᱫᱴᱟᱝ ᱦᱟᱞᱚᱛ ᱥᱟᱢᱟᱝ ᱨᱮ ᱦᱮᱡ ᱠᱟᱛᱮ ᱛᱤᱦᱤᱧ ᱱᱚᱰᱮ ᱢᱮᱱᱟᱭ ᱟᱠᱟᱫᱮᱭᱟ, ᱚᱱᱟ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱟᱠᱟᱫᱟᱭ᱾ ᱠᱳᱪᱤ ᱥᱚᱨᱮᱱ ᱥᱚᱛᱛᱤ অসাধারণ এক চরিত্র। প্রত্যন্ত গ্রামের সাঁওতাল মেয়ে। কোচি সরেন যখন মাধ্যমিক পরীক্ষার্থী ছিলেন, মাধ্যমিক পরীক্ষা দেন, সেই সময় পরিবারজন এবং গ্রামের মানুষজন সকলেই বিয়ে দিতে চেয়েছিল, কিন্তু কোচি সরেন সোজা জানিয়ে দেন গ্র্যাজুয়েশন কমপ্লিট না করলে তিনি বিয়ে করবেন না। যার ফলে পরিবার এবং আত্মীয় স্বজন এবং গ্রামবাসীর রাগ হয় এবং সেই রাগের ফল ডাইনি অপবাদ দেওয়া হয় কোচি সরেনকে। এমনই সমস্যার, এমনই পরিস্থিতির মুখোমুখি হয়েছেন কোচি সরেন, কিন্তু এই পরিস্থিতিতেও মাথা নত করেননি। সেই সময় ডাইনি অপবাদ দেওয়ার পর পাড়ার জানগুরু, বাইরে থেকে আনা জানগুরু এবং পাড়া প্রতিবেশী সবাই মিলে তাদের বাড়ি ঘেরাও করা হয় বাবা মা সমেত মেরে ফেলার জন্য। এমনই এক পরিস্থিতি থেকে উঠে এসেছেন কোচি সরেন, কিন্তু একবারও এই লড়াইয়ের ময়দান থেকে নিজে পালাননি। পরিস্থিতির মোকাবিলা করেছেন। প্রশাসনের সাহায্যে তিনি আজ ওয়েস্ট বেঙ্গল পুলিশে সার্ভিস করেন। ᱥᱚᱢᱢᱟᱱ ᱱᱚᱰᱮ ᱤᱫᱤ ᱦᱮᱡ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱜᱤᱧ ᱜᱚᱨᱵᱤᱛᱚᱜ ᱠᱟᱱᱟ᱾